ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ހައިކޯޓުގެ ގަޒިއްޔާ ނަންބަރު 2021/A-I-SH/04 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގެ ދައުވާ ކުރާ ފަރާތަކީ މުޙައްމަދު އާދަމް އަދި ޝިފްނާ ޢަބްދުﷲ. ދައުވާ ރައްދުވާ ފަރާތަކީ އިލެކްޝަން ކޮމިޝަން. މި މައްސަލައާ ގުޅިގެން މީގެ ކުރިން ޝަރީއަތުގެ އަޑުއެހުމެއް ބޭއްވިފަ މިވަނީ. މިއަދު ޝަރީއަތުގެ މަޖިލިސް ތާވަލް ކުރެވިފަ މިވަނީ ޝަރީއަތުން ސާފުކުރަން ބޭނުންވާ ކަންކަން އިތުރަށް ސާފުކުރުމުގެ ގޮތުން. ފުރަތަމަ ޝަރީއަތުގެ މަޖިލިސް ކުރިއަށް ގެންދިއުމުގެ ކުރިން މި ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތަކުން ތައާރަފްވުމަށް ފުރުސަތު އަރުވާނަން. ފުރަތަމަ މައްސަލަ ހުށަހަޅާ ފަރާތް ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑު މި އިންތިހާބީ ޝަކުވާ ހުށައަޅާ ދެ ފަރާތް ކަމުގަވާ މުޙައްމަދު އާދަމްއާ ޝިފްނާ ޢަބްދުﷲގެ ބަދަލު މުޙައްމަދު ތަސްލީމް، އައިޑީ ކާޑް ނަންބަރު A124215. އަޅުގަނޑު މި ވަގުތު މިހިރީ އަޅުގަނޑު މަސައްކަތްކުރާ އޮފީހުގަ. ޝުކުރިއްޔާ. އާދެ، އިލެކްޝަން ކޮމިޝަން. ދައުވާ ރައްދުވާ ފަރާތުން އިލެކްޝަން ކޮމިޝަނުން އިސްމާއިލް ހަބީބް އަބްދުއްރަހީމް، އިލެކްޝަން ކޮމިޝަނުގެ ނާއިބް ރައީސް. އަޅުގަނޑު މިއިނީ އިލެކްޝަން ކޮމިޝަނުގެ މައި އޮފީހުގަ. އަޅުގަނޑު ވަކީލް ނޫރުއްސަލާމް ބައިވެރިވަނީ އަޅުގަނޑު މަސައްކަތްކުރާ ލޯ ފާމުގަ އިނދެގެން. އަޅުގަނޑު ޝިޔާމާ މުޙައްމަދު، އަޅުގަނޑު މިއިނީ އިލެކްޝަންސް ކޮމިޝަންގެ މައި އޮފީހުގަ. އާދެ، ދެން އިތުރަށް ކޮން ފަރާތަކުންތޯ މި ބައިވެރިވަނީ؟ އާދެ، އަޅުގަނޑުގެ ނަމަކީ ޢަބްދުލް ހަންނާން އަޙްމަދު، އައިޑީ ކާޑް ނަންބަރު A025024. އަޅުގަނޑު މި މައްސަލައަށް ތަދައްޚުލުވާ ފަރާތުގެ ހައިސިއްޔަތުން އެއީ ޕީޕީއެމްގެ ފަރާތުން. އަޅުގަނޑު މިވަގުތު ގޭގަ މިއިނީ. އާދެ، މި މި ބައިވެރިވަނީ މި މައްސަލައަށް ތަދައްޚުލުވާ އިލްޔާސް މަޙްމޫދު އަދި ފަރީޝާ އަބޫބަކުރު އަދި ނައުޝާދު ޢަބްދުﷲގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން. އަދި އަޅުގަނޑާއެކީ އަޅުގަނޑު މުޙައްމަދު ނިޒާމް ބައިވެރިވަނީ. އަދި މި މައްސަލައާ ގުޅިގެން މީގެ ކުރިން ޝަރީއަތުން ވާނީ މި ތަދައްޚުލުވުމަށްވެސް ހަމަ ފުރުސަތު އެރުވިފަ. އަދި މި މައްސަލާގެ އަޑުއެހުން ކުރީ ދުވަހު ނިމިފަވާތީ ޝަރީއަތުން މިއަދުގެ އަޑުއެހުން މި ތާވަލް ކޮށްފަ މިވަނީ ކުރިންވެސް ފަށަމުން ދެންނެވި ފަދައިން އިތުރަށް މިކަމުގަ ސާފުކުރަން ބޭނުންވާ ކަންކަން ސާފުކުރުމުގެ ގޮތުން. އެހެންވީމަ، މި އަލުން އަނެއްކާ މި ތަދައްޚުލުވުމުގެ ފުރުސަތު މި ދެންނެވި ދައުވާ ހުށަހެޅުމާ ހިސާބުން އިތުރަށް ޝަރީއަތުން ދެވެން ނެތް ވާހަކަ ދަންނަވަން. އެހެންވީމަ މި ހިސާބުން ފެށިގެން ޝަރީއަތުން މި އެކަން ކުރިއަށް ގެންދާނީ. ދެން ޚުލާސާ ގޮތެއްގަ ތަދައްޚުލުވި ފަރާތަށް ވެސް އެއްޗެއް ވިދާޅުވުމަށް ޝަރީއަތުން ފުރުސަތު އަރުވާނަން. މި ސާފުކޮށްދެއްވާނަންތޯ އިލެކްޝަން ކޮމިޝަނުން މި އިންތިހާބުގެ ކަންކަމާ ގުޅިގެން ޝަކުވާ ހުށަހެޅުމުގެ ކަންކަން ކިހިނެއްތޯ މި އޮންނަނީ ވޯޓު ލަމުންދާ ވަގުތުގަ އަދި ވޯޓު ގުނާ ވަގުތުގަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ވޯޓު ލާ މަރުކަޒު ތެރޭގަ ހިނގާ ކަންކަމާ ގުޅިގެން ޝަކުވާ ހުށައެޅުމާ މި އޮންނަނީ ވޯޓު ލާ މަރުކަޒުގެ އިސްވެރިޔާއަށް އިންތިހާބުތަކާ ބެހޭ އާންމު ގަވާއިދުގެ 46، 48 ހިސާބުގަ އެ ވާހަކަ ބަޔާންވެފަވޭ. އަދި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގެ ގަވާއިދުގަ ވެސް އެ ވާހަކަ ބަޔާންވެފައިވޭ. ވޯޓުލާ މަރުކަޒުގެ އިސްވެރިޔާއަށް ޝަކުވާ ހުށަހަޅަން ޖެހޭނެ ކަމަށް، އަދި އެ ޝަކުވާޔަކީ އެ ޝަކުވާ ހުށަހެޅުނު ކަމާ، އެ ޝަކުވާޔާ މެދު ނިންމި ގޮތް ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުގަ ބަޔާންވެފަ އޮންނަން ޖެހޭނެ ކަމަށް ގާނޫނުގައި އެބަ ބުނޭ. ދެން އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނުގަ 56 ވަނަ މާއްދާގަ ވެސް މި އެގޮތަށް ބަޔާންވެފައިވޭ. 56 ވަނަ މާއްދާގަ އޮތް އުސޫލު މި ދެންނެވުނު ދެ ގަވާއިދުގަ އިތުރަށް ބަޔާންކޮށްފަ އޮތީ. މި ދާއިރާގެ ދެން އިތުރަށް މި ދެންނެވި ޝަކުވާ ހުށަހެޅޭނެ އިތުރު ގޮތެއް އޮވޭތޯ؟ މިހާރު މި ތި ވިދާޅުވީ ވޯޓު ފޮށީގެ އިސްވެރިޔާ، ދެން އިތުރު އެހެން ގޮތެއް އޮންނާނެތޯ ޝަކުވާ ހުށަހެޅޭނެ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ވޯޓްލާ މަރުކަޒު ތެރޭގަ ހިނގާ ކަންކަމާ ގުޅިގެން ސީދާ ހަމަ އެ ވަގުތު ވޯޓްލާ މަރުކަޒުގެ އިސް ވެރިޔާޔަށް ޝަކުވާ ހުށައަޅަން ޖެހޭނެ. އެ ވެރިޔާޔަށް ހުށައަޅާ ޝަކުވާޔާ ގުޅިގެން ވެރިޔާ މިސާލަކަށް އެ ޝަކުވާ ނުބެލުމުގެ ޝަކުވާތައް ނޫނީ އެ ބާވަތުގެ ކަންކަމާ ގުޅިގެން މި ރަށު ފެންވަރުގަ، އަތޮޅު ފެންވަރުގަ އަދި މާލޭގަ ވެސް މި އެބަ ހުރި ގާއިމް ކުރެވިފަ ޝަކުވާ ހުށައެޅުމަށްޓަކާ އިލެކްޝަންސް ކޮމިޝަންގެ މި ފޯކަލް ޕޮއިންޓް ތަކެއް ބައިވަރު އެބަ ހުރި. އަދި ކޮމްޕްލެއިންޓްސް ބިއުރޯ ވެސް އެބައޮތް. މި އެހެންނަމަވެސް ވޯޓްލާ މަރުކަޒުގަ ހިނގާ ކަންތަކާ ގުޅިގެން ކަނޑައެޅިގެން ހަމަ މި އެ ޝަކުވާޔަކީ އެ ވަގުތު އިސް ވެރިޔާޔަށް ހުށައެޅެން ޖެހޭ ޝަކުވާއެއް ކަމަށް ގަވާއިދުގަ ބަޔާން ކުރެވިފަ އޮތީ. އެ ކޮން މާއްދާއެއްގަތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި ވަގުތު ހަމަ މި ބަލާލަނީ ގަވާއިދު މިހާރު މި ހުޅުވާލަނީ. މި އިލެކްޝަން ކޮމިޝަނުން ހަބީބް ފުރުސަތަކަށް އެދިވަޑައިގެންނެވީމަ. އާދެ، ހަބީބްގެ ވާހަކަ ދިޔުމުގެ ކުރިން އިއްޒަތްތެރި ފަނޑިޔާރު، އިންތިހާބުތަކާ ބެހޭ އާންމު ގަވާއިދުގެ މި 46 ވަނަ މާއްދާގަ މި އެބައޮތް އިންތިހާބުގަ ވޯޓުލާ މަރުކަޒުތަކުގަ ދިމާވާ މައްސަލަތައް ބަލާ ކޮމްޕްލެއިންޓްސް އޮފިސަރުގެ ޒިންމާ އަދާކުރާނީ ވޯޓުލާ ކޮންމެ މަރުކަޒެއްގަ ހުންނަ ވޯޓު ފޮށީގެ ވެރިޔާ ކަމަށް. އެއީ އެ މާއްދާގެ ހާގަ. އަދި ށަވިޔަނީގަ މި ނޫނުގަ ވޯޓުލާ މަރުކަޒުތަކުގަ ދިމާވާ މައްސަލަތަކާ ގުޅިގެން ވޯޓު ފޮށީގެ ވެރިޔާ ނުވަތަ ކޮމްޕްލެއިންޓްސް އޮފިސަރު ނިންމާ ނިންމުމަކާމެދު ހިތްހަމަނުޖެހޭނަމަ، ރަށު ފޯކަލް ޕޮއިންޓު ނުވަތަ އަތޮޅު ސިޓީ އިލެކްޝަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ޝަކުވާ ހުށަހެޅިދާނެ. އެގޮތަށް ބަޔާންކޮށްފައެވެ. ހަމަ މި ބާވަތުން މި މާއްދާ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ގަވާއިދުގަ ވެސް އޮންނާނެ. އަޅުގަނޑު ބަލާލާފަ ސީދާ މާއްދާ ދަންނަވާލާނަން. މިވަގުތު ހަބީބް ކުރިއަށް ގެންގޮސްދެއްވާނެ. މި 46އެކޭ ދެއްތޯ ވިދާޅުވީ ދެންމެ؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު. އިންތިހާބުތަކާ ބެހޭ އާންމު ގަވާއިދުގެ 46 ވަނަ މާއްދާ. އާދެ، އެހެންވީމަ ހަބީބަށް ޝަރީއަތުން ފުރުސަތު އަރުވާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުގަނޑުވެސް ދަންނަވަން އުޅުނީ ޝަކުވާގެ ނިޒާމް މި އޮންނަނީ ހަމަ ވޯޓު ފޮށީގެ ވެރިޔާއަށް ޝަކުވާ ހުށަހެޅޭ ގޮތަށް. ދެން ވޯޓު ފޮށީގެ ވެރިޔާ ޝަކުވާ ނުބަލާފިއްޔާ ވެސް ހަމަ ރަށުގެ ކޮންމެ ރަށެއްގެ ވެސް ތާ ކަނޑޫދޫގެ ވެސް ފޯކަލް ޕޮއިންޓެއް ހުންނާނެ. އެ ފޯކަލް ޕޮއިންޓަށް ޝަކުވާ ހުށަހެޅޭނެ. ދެން އޭނަގެ ފަރާތުން ޝަކުވާ ނުބަލާފިއްޔާ އަނެއްކާ ވެސް ހަމަ އަތޮޅު ކޮމްޕްލެއިންޓްސް ބިއުރޯއެއް އަދި ނެޝަނަލް ކޮމްޕްލެއިންޓްސް ބިއުރޯއެއް. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ގޮސް އެބައިން ހަމަ މި ތާ ކަނޑޫދޫ ވޯޓު ފޮށީގަ ހުށަހެޅުނު އެންމެ ޝަކުވާއަކާ ގުޅިގެން އެ ޝަކުވާ މި ވޯޓު ފޮށީގެ ވެރިޔާ ބެލި ގޮތާ މެދު ހިތްހަމަ ނުޖެހިގެން އެ ޝަކުވާ އެބަ ކަންހިނގިގޮތުގެ ރިޕޯޓުގަ ވެސް. އެ ޝަކުވާއާ ގުޅިގެން ހަމަ އެ ދުވަހު ހަމަ ސީދާ މުހައްމަދު އާދަމުގެ ފަރާތުން ގައުމީ ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ވެސް ހަމަ އެ ޝަކުވާ ހުށަހެޅިފަ އޮތީ. އެއީ ނަފްސާނީ ގޮތުން، ޖިސްމާނީ ގޮތުން ވޯޓު ކަރުދާހުގަ ފާހަގަޖެހުން ނުކުޅެދުންތެރިކަން ހުރި މީހަކަށް ފުރުސަތު ދީފަ އޮވެގެން އެ ވާހަކަ ދަންނަވާލަން ބޭނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި މި ދެން އިތުރަށް ސާފުކޮށްލަން ޝަރީއަތުން ބޭނުންވާ އަނެއް ކަމަކީ، އަނގަބަހުން ޝަކުވާއެއް ހުށަހެޅުނު ކަމަށް ބަލަނީ ކިހިނެއްތޯ؟ މިސާލަކަށް، މި މަންދޫބަކު ނުވަތަ އެތާ ހުންނަ ފަރާތަކުން ވަކި ކަމަކާ ގުޅިގެން ސުވާލު ކޮށްލުން ނުވަތަ ސުވާލެއް ކުރުން، އެއީ ވެސް ހަމަ ޝަކުވާއެއް ގޮތަށް ބަލާ ކަން ހިނގި ގޮތުގެ ރިޕޯޓުގަ އެކަން ލިޔަން ޖެހޭ ގޮތަށްތޯ ކިހިނެއްތޯ މިކަމާ ދޭތެރޭގަ އިލެކްޝަން ކޮމިޝަނުން ކީކޭތޯ ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ޝަކުވާއެއް ހުށަހެޅިއްޖިއްޔާ، އެ ޝަކުވާއެއް ހަމަ ކަނޑައެޅިގެން ކަންހިނގިގޮތުގެ ރިޕޯޓުގަ ލިޔަން ޖެހޭ. އިނގޭތޯ؟ އެގޮތަށް ލާޒިމްކޮށްފަ، އެގޮތަށް ޓްރޭންކޮށްފަ މި ވޯޓު ފޮށީގެ ވެރިންނާ އޮފިޝަލުން ތިބޭނީ. ދެން ކަނޑޫދޫގަ މި ހިނގާދިޔަ، މި ކަނޑޫދޫގެ މި ޝަކުވާއާ ގުޅިގެން ހަމަ ކަންހިނގިގޮތުގެ ރިޕޯޓުގަ އެބަ ކަނޑައެޅިގެން އެ ވާހަކަ ލިޔެފަ، ކަނޑޫދޫގެ ވޯޓު ފޮށީގެ ވޯޓުލާ މަރުކަޒުގެ ވެރިޔާ އަޒުމާ އުމަރު، އޭނަ ހަމަ މި ވޯޓު ގުނަން ފެށުމުގެ ކުރިން ވެސް ހަމަ އެތާނގަ ތިބި އެންމެނަށް ހަމަ އެއްވެސް ސުވާލެއް އޮތިއްޔާ އެ ސުވާލަކަށް ޖަވާބު ދިނުމަށްޓަކާ އެ ފުރުސަތު ދީ، ހަމަ އެންމެ ފަހުން އަހުމަދު ތަސްލީމްގެ ފަރާތުން ހުށަހެޅުނު ސުވާލަށްވެސް ޖަވާބު ދީ، އަހުމަދު ތަސްލީމް އަމިއްލަފުޅަށް އެ އެއްވެސް ޝަކުވާއެއް ނެތްކަމަށް، ހުރިހާ އެއްޗެއް ސާފުވި ކަމަށް ވިދާޅުވި ކަމަށް އިލެކްޝަން ކޮމިޝަނަށް ވޯޓް ފޮށީގެ ވެރިޔާ އަޒްމާ އުމަރު މައުލޫމާތު ދެއްވާފައިވޭ. އެހެންވީމަ ހަމަ ވޯޓު ގުނަން ފެށުނީ ވެސް ހަމަ އެއްވެސް ސުވާލެއް ނެތި، ކުރި ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ދެވި، އެއްވެސް ޝަކުވާއެއް އޮތީ އެ ޝަކުވާއަކަށް ވެސް އެޓެންޑް ކޮށްފަ. އަދި މި ވަކީލް ކީކޭތޯ ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުގަނޑު އެ ސުވާލުގެ ޖަވާބުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލި ވާހަކަ ފާހަގަކޮށްލަން. ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ގަވާއިދުގެ 57 ވަނަ މާއްދާގަ ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވި އިންތިހާބުތަކާ ބެހޭ އާންމު ގަވާއިދުގެ 46 ވަނަ މާއްދާގަ އޮތް ވައްތަރުގެ އިޖުރާއަތެއް އެބައޮތް. ދެން އޭގެ އިތުރަށް އިއްޒަތްތެރި ފަނޑިޔާރު ދެންމެ ތި ކުރެއްވި ސުވާލާ ގުޅިގެން މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ގަވާއިދުގެ 60 ވަނަ މާއްދާގަ އެބައޮތް ޝަކުވާތަކުގެ މައުލޫމާތު ދަފްތަރުކޮށް ބެލެހެއްޓުމާ ބެހޭ މާއްދާއެއް ހިމަނާފަ، އެ ދަފްތަރު ކުރުމުގަ ތިރީގަ ބަޔާންކޮށްފަ މައުލޫމާތު ހިމަނަން ވާނެ ކަމަށް. އެހެންވީމަ، މި ޝަކުވާއެއް ގޮތުގަ ހުށައެޅޭ ކޮންމެ ކަމެއް އެ މައުލޫމާތު ހުށައެޅިފަ އޮންނަން ޖެހޭނެ ކަމަށް. އަދި އެ ކުރެވޭ ސުވާލަކީ ސީދާ ވޯޓްލާ މަރުކަޒުގަ ތިބި އޮފިޝަލުން ކުރާ ކަމަކާ ގުޅިގެން މި ސީދާ ހަމަ ސުވާލު އުފެއްދުމުގެ ބޭނުމުގަ ކުރާ ކަމެއް ކަމަށް ވެއްޖިއްޔާމުން އެ އެނގޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ސުވާލު އެ ކުރާ އިބާރާތުން. އޭގެ ބަދަލުގަ ވަކި ކަމެއް އޮޅުންފިލުވުމަށް ސީދާ ސުވާލު ކުރަންޏާ އެއީ ފަހަރުގަ ޝަކުވާއަކަށް ނުވެ ހިނގައިދާނެ. އެހެންނަމަވެސް އެ ސުވާލު ވަކި ކަމެއް އޮޅުންފިލުވުމަށްޓަކާ ކުރާ ސުވާލާ ގުޅިގެން ދޭ ޖަވާބަކީ އެއީ ހިތްހަމަ ނުޖެހޭ ޖަވާބެއް ކަމަށް ވާނަމަ، އެ ހަމަ ޝަކުވާއެއް ގޮތުގަ އެކަން ފާހަގަކުރަން ޖެހޭނެ. އަދި ފާހަގަކުރެވި އެކަން ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުގަ ހިމެނިފަ އޮންނަން ވާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އަދި އެގޮތަށް ހިމެނުމަށް ވޯޓް ފޮށީގެ ވެރިޔާ އިއުތިރާޒު ކުރާ ނަމަ ނުވަތަ އެގޮތަށް ހިމެނުމަށް އެދުމުން އެކަން ނުކުރާ ކަމަށް ވާނަމަ، އެކަން ވަކި މައްސަލައެއްގެ ގޮތުގަ ރަށު ފޯކަލް ޕޮއިންޓަށް ހުށައެޅިފަ އޮންނަން ޖެހޭނެ ކަމަށް ވެސް ގަބޫލު ކުރެވޭ. އެފަދަ ކަމެއް ފާހަގަ ކުރެވިފައެއް ނެތް މި މައްސަލާގެ ތެރޭގައި. އާދެ، މި ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މި ވޯޓް ފޮށީގަ ކަން ހިނގި ބެލިއިރު، މި ރިޕޯޓަށް ބަލާއިރު ވެސް މުހައްމަދު އާދަމާ ޝިފްނާ އަބްދުﷲ ފަރާތުން ޝައްފާން މުހައްމަދާ ރިޝްވާން މުހައްމަދު ވެސް މި ރިޕޯޓުގަ ހަމަ ސޮއި ވެސް ކުރައްވާފަ އެބަ. މި ރިޕޯޓު، ވޯޓް ގުނިއިރު 21 މީހުން ވޯޓް ފޮށި ހާޒިރުގަ ވެސް އެބަ ތިބި. އަނެއްކާ މި ތަސްލީމުގެ ފަރާތުން ހުށަހެޅި ޝަކުވާ ވެސް މީގެ ލިޔެފަ އެބަ. އޭގެ އިތުރަށް ވެސް ވޯޓް ލި އިރު ހިނގާދިޔަ ކަންތައްތަކުގެ އިތުރު ދެ ވާހަކައެއް ވެސް މި އެޓޭޗް ކޮށްފަ އެބަ މި ކަންގޮތުގެ ރިޕޯޓުގަ. އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅަށް، ދެން އަނެއްކާ އޭގެ އިތުރުން މި ރިޕޯޓު ލިޔެ ނިންމާލިއިރު، ރިޕޯޓް ފުރިހަމަކޮށް ނިމުނުއިރު ކެންޑިޑޭޓު މަންދޫބު ގޮތުގަ އެއްވެސް ފަރާތެއް ހާޒިރުވެފަ ނެތްކަމަށް ވެސް މީގަ ހަމަ ފާހަގަ ޖަހާ ސޮއިކޮށްފަ އެބަ. ދެން މި ކަން ހިނގާދިޔަ ގޮތަށް ބަލާއިރު ވޯޓް ފޮށީގެ ވެރިޔާ ވިދާޅުވަނީ އެންމެ ފުރަތަމަ މި ރަށުގެ ވޯޓު ގުނާ ނިމުނީމަ، ކައުންސިލުގެ ވޯޓު ގުނާ ނިމުނީމަ ހުރިހާ ފިރިހެންވެރިން ގޮއްސި ކަމަށް. ދެން އަންހެނުންގެ ކޮމިޓީގެ ވޯޓު ގުނިއިރު އަންހެނުން ތިބި ކަމަށް. ދެން އޭގެ ފަހުން ހަމަ ކޮންމެ ވޯޓެއް ވެސް ގުނާފަ އޭގެ ނަތީޖާ އިއުލާން ކުރީމަ އެ ބަޔަކު ދަނީ. ދެން އެންމެ ފަހުން މި ދާއިރާއަށް ވޯޓުލި 16 ފަރާތެއްގެ، ކަނޑޫދޫ ފިޔަވާ އަނެއް 15 ފަރާތުގެ ނަތީޖާ ހަދާ ނިމުނުއިރު، މި ރިޕޯޓް ނިންމާލިއިރު، އެ ތާކަ އެއްވެސް މަންދޫބެއް ވެސް ނެތްކަމަށް އޭނަ ވިދާޅުވަނީ. އެހެންވީމަ ވަރަށް ސާފުކޮށް ހިނގާފައި ކަމެއް މި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، މި މައްސަލަ ހުށަހެޅި ފަރާތުން މައްސަލާގެ މި ދައުވާ ހުށަހެޅި ފޯމުގެ 4.8.5.4 ގަ ބަޔާންކޮށްފަ އެބަ އޮވޭ މި ފުރުސަތު ދީފަ ނުވާ ކަމަށް. އެއީ، އެގޮތުން މި ފާހަގަކޮށްފަ މިއޮންނަނީ ގާނޫނުގެ 58 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ މި ކަން ހިނގާ ދިޔަ ގޮތުގެ ރިޕޯޓާ ގުޅިގެން ވެރިޔާ ފުރިހަމަ ކުރަން ޖެހޭނެ ކަންތައްތަކުގެ ވާހަކަ ބަޔާން ކުރުމަށް ފަހުގަ މި ރިޕޯޓުގަ މި ހާޒިރުވެ ތިބި ކެނޑިޑޭޓުންގެ މަންދޫބުންނަށް ސޮއިކުރުމުގެ ފުރުސަތު ދޭންވާނެ ކަމަށް ބަޔާންކޮށްފަ އޮންނަ ވާހަކަ ބަޔާން ކުރުމަށްފަހު އެ ފުރުސަތު ނުދޭ ކަމަށް ބަޔާން ކުރައްވާފަ މި ޕޮއިންޓުގަ ފާހަގަކޮށްފަ މި އޮންނަނީ. އެހެންވީމަ ޝަރީއަތުން ސާފުކޮށްލަން ބޭނުންވާ ކަމަކީ، މި އެ ފުރުސަތު ނުދިންކަން، ނުދޭން ހިންގި ކަމަކީ ނުވަތަ ހިންގި އަމަލަކީ ކޮބާތޯ؟ އަދި އެކަން ޝަކުވާއެއް ގޮތުގަ އިލެކްޝަން ކޮމިޝަނަށް އެއްވެސް ސިފައެއްގަ ހުށަހަޅާފަ ވާނެތޯ؟ ހުށަހަޅާފަ ވާނަމަ އެކަމާ ގުޅިގެން ދީފަވާ ޖަވާބަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓާ ބެހޭ ގޮތުން އަޅުގަނޑު ތި ދެންނެވި ސުވާލުގެ ޖަވާބުގަ ދަންނަވާލާނަން. ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓަކީ ވޯޓް ނަގާ ނިންމުމަށްފަހުގަ ގާނޫނުގެ އެބަ ބަޔާންކުރޭ އިޖުރާއަތްތަކެއް ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓް. އެއީ 50 އިންތިހާބާ ގާނޫނު ނަންބަރު 2008. ޝަރީއަތުން ކުރި ސުވާލުގެ ޖަވާބު ދެއްވުން ޝަރީއަތުން އެދެނީ. އިނގޭތޯ؟ އެއީ މި ތި ހުރިހާ ވާހަކަތަކެއް މި ދެންނެވި ގާނޫނުގަ ހުރި މާއްދާއާ މި ހުރިހާ ވާހަކަތަކެއް މި ރިޕޯޓް ތި ހުށަހެޅުއްވި މި މައްސަލަ ހުށަހެޅި ފޯމުގައި ލިޔުއްވާފަ އެބައޮތް. އެ ފޯމުގެ އެކަންކަން ބަޔާން ކުރުމަށް ފަހު، ތިފަރާތުން ބަޔާންކޮށްފަ މި އޮންނަނީ ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓް ތައްޔާރު ކުރެވުނު ވަގުތުގަ ހާޒިރުވެ ތިބުމަށް ފުރުސަތު ދީފަ ނުވާ ކަމަށް. އެ ފަރާތްތަކަށް މި ރިޕޯޓް ތައްޔާރު ކުރި ގަޑީގަ ހާޒިރުވެ ތިބުމަށް ފުރުސަތު ދީފަ ނުވާ ކަމަށް މިގޮތަށް ބަޔާންކޮށްފަ މިއޮތީ 4.8.5.4. އެއީ އެ ނުކުތާގެ މި ޕެރެގްރާފް ނިމޭ 1، 2، 3، 4 ތިރިން ފަސްވަނަ ފޮޅުވަތުގަ އެގޮތަށް ބަޔާންކޮށްފަ މިއޮތީ. އެހެންވީމަ ޝަރީއަތުން ސާފުކުރަން މި އެދޭ މި ކަމަކީ، މި ދަންނަވާ ގޮތަށް އެ ފަރާތްތައް ހާޒިރުވެ ތިބުމަށް ފުރުސަތު ނުދިނުމުގެ ގޮތުން ކޮން ކަމެއްތޯ، ކޮން އަމަލެއްތޯ ހިންގީ. އެފަދަ އަމަލެއް ހިންގާފަވާނަމަ އެކަން އެއްވެސް ސިފައެއްގަ މި ޝަކުވާ ގޮތުގަ ހުށަހެޅިފަވާނެތޯ؟ އާދެ، އަޅުގަނޑުމެން ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓް ނަތީޖާ އިޢުލާން ކުރުމަށްފަހުގަ ސެކިއުރިޓީ އުރަ ބަންދުކުރުމާ ދޭތެރޭގަ އެ އުރަ ބަންދުކުރަނީ ކޮންއިރަކުންތޯ، ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓް ފުރިހަމަ ކުރަނީ، ގާނޫނުގެ އިޖުރާއަތްތައް ފުރިހަމަ ކުރަނީ ކޮންއިރަކުންތޯ، ތަފާތުކޮށް، ތަފާތު ދެފަހަރެއްގެ މަތިން ވޯޓް ފޮށީގެ ވެރިޔާއަށް ހުށައެޅިން. އެތަނުގަ މި އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން ވެސް ޝަރީއަތަށް ހުށަހަޅާފަ އޮތް ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުން އެބަ އިނގޭ. ދެފަރާތުގެ ވެސް އެބަނި ދައުވާ ލިބޭ ފަރާތް ނުވަތަ ތަދައްޚުލުވާ ފަރާތުގެ ކެންޑިޑޭޓުންނާ ދައުވާ ކުރާ ފަރާތުގެ ކެންޑިޑޭޓުން ވެސް ވޯޓް ނަގަމުން ދިޔަ މަރުކަޒުގަ ހާޒިރުވެ ތިބިކަން. އަދި މިނިވަން ދެ އޮބްޒާވަރުން ވެސް ހާޒިރުވެ ތިބިކަން. އެހެން ނަމަވެސް އެ ވަގުތުގަ ވެސް ގުނާ ނިންމުމަށްފަހު ވެސް ހާޒިރުވެ ތިބިކަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓް ފުރިހަމަ ކުރަނީ، ސެކިއުރިޓީ އުރަތައް ބަންދު ކުރަނީ ކޮންއިރަކުންތޯ 12 ޖެހިއިރު ސުވާލު ކުރީމަވެސް ބުނީ، އަދި ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތްތައް ފުރިހަމަ ނުވާތީއޭ. ތަކުރާރުކޮށް އަޅުގަނޑުމެން އަމިއްލައަށް އިސްނަގައިގެން ގޮސްވެސް އެ މައުލޫމާތު ސާފު ކުރިން ކެންޑިޑޭޓް މުހައްމަދު އާދަމްގެ ފަރާތުން. އެހެން ނަމަވެސް ގާނޫނުގަ މި ބަޔާން ކުރަނީ ފުރުސަތު ދޭން ޖެހޭނެ، ފުރުސަތު ފަހިކޮށްދޭން ޖެހޭނެ. އަޅުގަނޑު އަމިއްލައަށް ގޮސް އެ ސުވާލު ކުރުމުން ވެސް އަޅުގަނޑު އެތަނުގަ ހާޒިރުވެ ތިބި އިރުގަވެސް މަންދޫބުން، ކެންޑިޑޭޓް މަންދޫބުން ހާޒިރުވެ ތިބި އިރުގަވެސް އެ ބަންދުކުރެވުނު ގަޑިއެއް ނޫނީ އޭގަ ހުރި މައުލޫމާތުތަކެއް ގާނޫނުގަ ބަޔާންކުރާ އިޖުރާއަތްތަކާ އެއްގޮތަށް ފުރިހަމަކޮށްފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު މި ކުރަނީ މި ހާލަތުގަ މި އިލެކްޝަން ކޮމިޝަނާ ގާނޫނު އަސާސީގެ 170 ވަނަ މާއްދާއިން މަތިކުރެވިގެންވާ މަސްއޫލިއްޔަތެއް ތަފްސީލީ ގޮތެއްގަ ކަށަވަރު ކުރުމަށް އިންތިހާބާ ބެހޭ ގާނޫނުގަ ބަޔާންކޮށްފަ 58 ވަނަ މާއްދާގަ މިވާ ރިޕޯޓުގަ އެ މާއްދާގެ ށަވިޔަނީގަ މި ބަޔާންކުރާ ބަޔާންކުރުމުގަ މީގަ އޯނަސް ޕްރޮބެންޑައި ނުވަތަ ދަފްޢު ސާބިތުކޮށްދިނުމުގެ ބުރަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޝަރުޢީ ނުވަތަ ގާނޫނީ ހަމަތަކުން ރައްދުވާން ޖެހޭނީ އިލެކްޝަން ކޮމިޝަންގެ މައްޗަށް. އެއީ އިލެކްޝަންގެ ކޮމިޝަންގެ ޒިންމާއެއް އެއީ ފުރުސަތު ދިނުމަކީ. އަޅުގަނޑުމެން އަމިއްލައަށް ހޯދުމެއްވެސް ނޫން ގާނޫނުގަ މި ބުނަނީ. އެހެންނަމަވެސް ތާ ކަނޑޫދޫގެ 1 ނަންބަރު ވޯޓް ފޮއްޓާ ގުޅިގެން އަޅުގަނޑުމެން އެ ފުރުސަތު ހޯދަން ވެސް މަސައްކަތް ކުރީމު. ކުރީމަވެސް އެ ފުރުސަތު ދެއްވާފަ ނުވޭ. ދެން އަޅުގަނޑު ތަފްސީލްކޮށް ބަޔާންކޮށްލާނަން ކެންޑިޑޭޓުންގެ އަތްމަތީ ފޮތުގަ. ކެންޑިޑޭޓުންގެ އަތްމަތީ ފޮތުގަ އެބަ ބަޔާންކުރޭ ލޯކަލް ކައުންސިލް އިންތިހާބާ ބެހޭ ގޮތުން ތައްޔާރުކުރެވިފައިވާ އޮފިޝަލުން އަތްމަތީ ފޮތް، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބާ ބެހޭ އިންތިހާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބު 2020. އޭގެ 1.32 ވަނަ ނަންބަރުގެ އެބަ ބަޔާންކުރޭ އަސްލު ގާނޫނުގަ ބަޔާންކޮށްފަ މި އޮންނަ މި ގާނޫނުގެ 58 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ އިތުރުން ވޯޓްލާ ސަރަހައްދުގައި ތިބި ކެންޑިޑޭޓުންގެ މަންދޫބުންނަށް ސޮއިކުރުމުގެ ފުރުސަތު ދޭން ވާނެއެވެ. ގާނޫނުގަ ބަޔާންކުރާ މި މާއްދާ އެބައޮތް އެ އޮފިޝަލުންގެ އަތްމަތީ ފޮތުގަ ވަރަށް ތަފްސީލްކޮށް ބަޔާންކޮށްދެއްވާފަ. އެއީ އަސްލު މިކަހަލަ ސުވާލެއް އުފެދިދާނެތީ އޭގެ ގާނޫނީ ހައްލެއް ހޯދުން ލިބޭ ކަހަލަ ގޮތަކަށް ގާނޫނު ވަރަށް ފުރިހަމައަށް މާނަކޮށްދީފަ އޮތީ. ވޯޓު ނަގާ ނިމުމުން، ވޯޓްލާ، އަޅުގަނޑު ސީދާ ނައްސު މި ދަންނަވާލަނީ 1.32ގެ. އަޅުގަނޑު ޖަވާބު އިނގޭތޯ މި ދެނީ. ޖަވާބުގަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން ފުރުސަތު ނުދޭ ބުނާ ހެކި، ކޮންމެ ކަމެއްގެ ހެއްކަކީ ޝަފަވީ ނުވަތަ ކިތާބީ އިތުރު ޑޮކިއުމަންޓެއް ނޫން. ގާނޫނުގަ ވަކި ގޮތަކަށް ބަޔާންކުރާ ގާނޫނުގެ ނައްސެއްވެސް ވާނެ ހެއްކަކަށް. އެގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ވޯޓު ނަގާ ވޯޓްލާ މަރުކަޒުގައި ތިބި ކެންޑިޑޭޓުންގެ މަންދޫބުންނާ އޮބްޒާވަރުންނަށް ނަތީޖާ އިއުލާން ކުރުމަށް ފަހު، ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓްގައި ސޮއިކުރުމަށް މަޑުކޮށްދިނުމަށް އިރުޝާދު ދިނުމަށް. މަޑުކޮށްދިނުމަށް އިރުޝާދު ދިނުމަށް. މި އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން އުފަންވާން ޖެހޭ ތަސައްރަފާތްތަކެއް ނޫނީ އިލްތިޒާމެއް އެ އަދާކޮށްފަ ނެތް. އެއީ ފުރަތަމަ ނުކުތާ. ދެން ދެވަނަ ކަމަކީ ވޯޓްފޮށީގެ ވެރި، ހަމަ އެ ނައްސުގަ ވޯޓްފޮށީގެ ވެރިޔާ ސޮއިކޮށް، އެ ރިޕޯޓް ލިޔުނު މީހަކާ އެ ރިޕޯޓް ޗެކްކުރި މީހަކު ލައްވާ ސޮއި ކުރުވުމަށް ފަހު، ވޯޓްލާ މަރުކަޒުގައި ތިބި ކެންޑިޑޭޓުންގެ މަންދޫބުންނާ އޮބްޒާވަރުންނަށް ރިޕޯޓްގައި މައުލޫމާތުތައް ކިޔާދިނުމަށް ފަހު، ދެވަނަ އުންސުރު އަޅުގަނޑު ތި ސުވާލުގެ ޖަވާބުގަ. ފުރަތަމަ ކަމަކީ، މަޑުކޮށްދިނުމަށް އިރުޝާދު ދޭން އެބަ ޖެހޭ. އެތާނގަ ތިބި އެންމެ އެއްވެސް ފަރާތަކަށް މަޑުކޮށްދިނުމަށް އިރުޝާދު ދެއްވާފައެއް ނެތް. އަނެއްކާ އަޅުގަނޑު އިރުޝާދު ނުދެއްވީމަ، ތަކުރާރުކޮށް ވެރިޔާ ކައިރީ ކޮންއިރަކުންތޯ އެހީމަވެސް އަދި ނުވޭ ކަމަށް ބަޔާން ކުރައްވާފަ ވަނީ. އެއީ ދެވަނަ އުންސުރަކީ، މައުލޫމާތު ކިޔާދޭން އެބަ ޖެހޭ. ދިނުމަށްފަހު އެމީހުން ލައްވާ ސޮއި ކުރުވުން. އެހެންވީމަ، އިންތިހާބާ ބެހޭ ގާނޫނުގަ 51 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ ކެންޑިޑޭޓުންގެ މަންދޫބުންނަށް ސޮއިކުރުމުގެ ފުރުސަތު ދޭންވާނޭ ބުނާ ބުނުން ވަރަށް ރީއްޗަށް ތަފްސީލް ގޮތެއްގަ ގާނޫނު މާނަ އެބައޮތް އޮފިޝަލުންގެ އަތްމަތީފޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ތަރައްގީ މަސައްކަތްކުރާ ކޮމިޓީ އިންތިހާބު 2020ގަ ބަޔާންކޮށްފަ 1.32 ނަންބަރުގަ. އެހެންވީމަ މީގަ އެ ބަޔާންކުރާ ތިން އިލްތިޒާމް، ގާނޫނުން އެ އަންނަ ތިން އިލްތިޒާމް އިލެކްޝަނުން ފުރިހަމަ ކޮށްފަ ނެތީމަ، އަޅުގަނޑުމެންނަށް ގާނޫނުގަ ބަޔާންކޮށްފަވާ ގޮތަށް އެ ފުރުސަތު ނުދޭ މި ބަޔާން ބުނަނީ. ދެން އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްދިން ޝަރުއީ މި އެހެން މި އެކަމާ ގުޅިގެން އިލެކްޝަން ކޮމިޝަނުން ކީކޭތޯ ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ރިޕޯޓުގަ ސޮއިކުރަން ފުރުސަތު ނުދީ ވާ ކަމަށް ބުނެ އެއްވެސް ޝަކުވާއެއް ހުށަހެޅިފައެއް ނެތް. ފުރަތަމަ ކަމަކަށް އެ ވާހަކަ ދަންނަވާލަން ބޭނުން. ދެން ދެވަނަ ކަމަކަށް މިހާރު އެ ވިދާޅުވަނީ މި ރިޕޯޓުގަ ސޮއި ކުރަން ފުރުސަތު ހޯދަން އުޅުނު ކަމަށް. ހަމައެކަނި އެގޮތަށް ވިދާޅުވަނީ. ދެން ރިޕޯޓުގަ އެ ހަވާލާ ދެއްވާ މާއްދާގަ އޮންނަނީ ރިޕޯޓު ސައްހަކަން ކަށަވަރު ކުރުމަށްޓަކާ ސޮއި ކުރުމުގެ ވާހަކަ. އެއިން ވެސް ދޭހަކޮށްދެނީ އެއްގޮތަކުން ބަލާއިރު ރިޕޯޓުގެ ސައްހަކަން ކަށަވަރު ކުރުމަށް ސޮއި ކުރަން ފުރުސަތު ނުދޭ ވާހަކައެއް އެ ވިދާޅުވަނީ. މި ދެން ރިޕޯޓުގަ ވަކި އެއްޗެއް ހިމަނަން އެދިގެން ނުހިމަނާގެން ވެސް ޝަކުވާއެއް ކޮށްފައެއް ނެތް. އަދި މި ރިޕޯޓުގަ ސޮއި ކުރަން ފުރުސަތު ނުދީގެން ވެސް ޝަކުވާއެއް ކޮށްފައެއް ނެތް. މި އަނެއްކޮޅުން މީގަ މައްސަލަ ހުށަހަޅުއްވާ ފަރާތުން އެބަ ހުރި ޝަކުވާއެއް ކޮށްފަ ވެސް އެބަ ކޮމްޕްލެއިންޓްސް ބިއުރޯގަ. އެއީ މީގަ މި ބުނާ ގޮތަށް ޖިސްމާނީ ނުކުޅެދުންތެރިކަމެއް ހުރި ބޭފުޅެއްގެ ކަންތަކުގަ އެބަ ޝަކުވާއެއް ހުށަހަޅާ. އެ ޝަކުވާ ހުށައެޅިއިރުގަ ހަމަ ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތު އޮތް، އެ ވިދާޅުވާ ކަންކަން އެގޮތަށް ހިނގިނަމަ، އެ ޝަކުވާ ހުށައަޅާފަ އޮތްކަމަށް ވެސް ގަބޫލުކުރަން ޖެހޭ. އެހެންވެ އެގޮތަށް ފާހަގަކުރަން ބޭނުންވަނީ ދެން އެ ނުކުތާތައް. ޝުކުރިއްޔާ އިއްޒަތްތެރި. އާދެ، ދެން މި އިތުރަށް ސާފުކުރަން ބޭނުންވާ ކަމަކީ މިހާރު މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު 2020ގެ މި ވަގުތީ ނަތީޖާ ޝީޓް އެއީ N6.1 މި ހުށަހަޅާފަ މި އޮންނަނީ އެގްޒިބިޓް 5.2ގެ ގޮތުގަ މި މައްސަލަ ހުށަހެޅި ފަރާތުން. މީގަ މި ސައްހަ ވޯޓުގެ އަދަދު ކަމަށް 256 އަދި ބާތިލް ވޯޓުގެ އަދަދު ކަމަށް 6 ބަޔާންކުރުމަށްފަހު، ޖުމްލަ ވޯޓުގެ އަދަދު ކަމަށް 262 ބަޔާންކޮށްފަ މި އޮންނަނީ. ދެން ވޯޓު ދިން މީހުންގެ އަދަދު ކަމަށް އެބަ އޮވޭ 267. މި ކަމާ ގުޅިގެން ކީކޭތޯ ވިދާޅުވަނީ އިލެކްޝަން ކޮމިޝަނުން؟ މި ވަގުތީ ނަތީޖާ ޝީޓް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އުސްތާޛް އިސްމާޢީލް ޙަބީބް އެ ނުކުތާގަ އެއްޗެއް ވިދާޅުވާން. އެއީ ކަނޑޫދޫގަ ބެހެއްޓި ވޯޓް ފޮށީގެ ވަގުތީ ނަތީޖާތޯ؟ އާދެ، އާދެ، N6.1 ފޮށީގެ ނަންބަރު. އެއީ ޖުމްލަ ދިމާނުވާ ވާހަކައެއްތޯ ތި ވިދާޅުވަނީ؟ މިހާރު މި ޞައްޙަ ވޯޓުގެ އަދަދާ، ބާޠިލް ވޯޓުގެ އަދަދާ އެއްކުރީމަ ވޯޓު ދިން މީހުންގެ އަދަދުތޯ އަންނަން ވާނީ ޖުމްލައަކަށް؟ އާދެ. އެ އަދަދު އަންނާނެ އިނގޭތޯ. ޞައްޙަ 256، ބާޠިލު 6، އޭތި ޖުމްލަ ވޯޓަކީ 262. ދެން އެކަމަ އަނެއް އަރިމަތީގަ މިއޮތީ ނޫންތޯ ވޯޓު ދިން މީހުންގެ އަދަދުގެ ގޮތުގަ 267. އެހެންވީމަ ފަސް ވޯޓުގެ ތަފާތެއް މި ކިހިނެއް އަންނަ ކަމެއްތޯ މީ؟ ވަގުތީ ނަތީޖާގަ އެހެން އޮވެދާނެ އިނގޭތޯ. ވަގުތީ ނަތީޖާގަ އެހެން އޮވެދާނެ. މި ވަގުތީ ނަތީޖާގަ ހުރިހާ ވަގުތީ ނަތީޖާ ޝީޓްތަކެއް ގެނައުމަށް ފަހުގަ، އޭގެ އޮރިޖިނަލް ލިބުމަށް ފަހުގަ، އޭތި ހަމަ ވަރަށް ރަނގަޅަށް ބަލާ ޗެކް ކުރުމަށް ފަހު، ވެރިފައި ކުރުމަށް ފަހުގަ ރަސްމީ ނަތީޖާ ނެރެނީ. ވަގުތީ ނަތީޖާއަކީ އެވަގުތަކަށް ލިބުނު ވަގުތީ ނަތީޖާ އިނގޭތޯ. އާދެ. ދެން މި ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުގަ ފާހަގަކޮށްފަ އޮތް ހަމަ މި ނުކުތާޔާ ގުޅޭ ގޮތުން ދެން އެ މައްސަލަ ހުށަހެޅި ފަރާތުން ޝަކުވާ ކުރި ކަމެއް މި ކައުންޓަ ފައިލް ދިމާނުވާ ކަމަށް ބުނެ. އެކަމު ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓު ބަލާއިރު އޭގަ މި ކައުންޓަ ފައިލްގެ އަދަދުވެސް 267 ކަމަށް ބަޔާންކޮށްފަ މިވަނީ. މިކަމާ ގުޅޭ ގޮތުން ކީކޭތޯ ވިދާޅުވަނީ؟ މިހާރު މި ވަގުތީ ނަތީޖާ ޝީޓުގަ މިގޮތަށް އޮވެފަ މި ދެންނެވި ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުގަ ޖުމްލަ ވޯޓްލީ މީހުންގެ އަދަދެއް ކަމަށް 267 އޮވެފަ އަދި ކައުންޓަ ފައިލްގެ އަދަދުގެ ގޮތުގަވެސް 267 އޮތްކަމަށް މި ރިޕޯޓުން ފެންނަން މިއޮތީ. އެއީ ބައެއް މަގާމްތަކުގެ ނުދޭ ވޯޓު ގޮތުގަ ހުންނާނެ އިނގޭތޯ. ނުދޭ ވޯޓު ގޮތުގަ ޞައްޙަ ވޯޓާ، ބާޠިލް ވޯޓާ އަދި ނުދޭ ވޯޓު އެއްކޮށްލީމަ ވޯޓު ދިން މީހުންގެ ޖުމްލަ އަދަދު ނުކުންނާނެ އިނގޭތޯ. ނުދޭ ވޯޓެއް މި ދަންނަވަނީ މިސާލަކަށް މި އަންހެނުންގެ ޚާއްޞަ ގޮނޑިއަށް، ދެ ގޮނޑިއަށް ދެ މީހުން ތިއްބާ އޭގެން އެކަކަށް ވޯޓު ދިނީމަ ހަމަ މި އަނެކަކަށް ނުދީ އޮވެއްޖިއްޔާ އެއީ ނުދޭ ވޯޓެއް ގޮތުގަ ބަލާނީ. އެގޮތަށް ވަގުތީ ނަތީޖާގަ އެހެން ދިމާވެދާނެ އިނގޭތޯ. އެހެންނަމަވެސް، އަޅުގަނޑު މިދެންނެވިހެން ވެރިފައި ކުރުމަށްފަހު ހަމަ ހުރިހާ ނަތީޖާ ހަމަ ވެރިފައި ކުރުމަށްފަހު، ރަސްމީ ނަތީޖާ މި ނެރެނީ. ވަގުތީ ނަތީޖާ ނޫންތޯ މި ކިޔަނީ ވެސް. އަޅުގަނޑު މި ސާފުކޮށްލަން ބޭނުންވޭ މި އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން މިހާރު މި ދެންމެ އިލެކްޝަން ކޮމިޝަނުން ވާހަކަ ދެއްކިއިރުވެސް ފާހަގަކުރައްވައިފި މި ވޯޓު ގުނަމުންދާ ވަގުތުގަ ނުވަތަ ވޯޓުލާ ސަރަހައްދުގަ ދިމާވާ މައްސަލަޔަކާ ގުޅިގެން މި ޝަކުވާ ހުށަހަޅަން މި ޖެހެނީ ފޮށި ބެލެހެއްޓުމާ ހަވާލުވެ ހުރި އެންމެ އިސްވެރިޔާއަށޭ. މި އަދި އެ އިސްވެރިޔާ އެ ޝަކުވާއެއް ބަލައި ނުގެންފިކަމުގަ ވާނަމަ، އެ ޝަކުވާއެއް ދެން ހުށަހެޅި މި ރަށު ފެންވަރުގަ ނުވަތަ އަތޮޅު ފެންވަރުގަ ކުރިއަށް ގެންދަވާ ޖެހޭ ފަދަ މޭރުމަކުން އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން ދެންމެ ވާހަކަ ދެއްކެވި ކަމަށް އަޅުގަނޑު މި ފާހަގަކުރަވަނީ. މި އަޅުގަނޑު މި އުފެދޭ ސުވާލަކީ، މި އެގޮތަށް މި ވޯޓު ފޮށި ބެލެހެއްޓުމަށް ހުންނެވި ވެރިޔާ ޝަކުވާއެއް ހުށަހެޅުމުން އެ ޝަކުވާ ބަލައި ނުގެންފިކަމަށް ވާނަމަ، އެ ޝަކުވާއެއް ރަށު ފެންވަރުގަ ނުވަތަ އަތޮޅު ފެންވަރުގަ ހުރި ފޯކަލް ޕޮއިންޓަށް ހުށައެޅުމަކާ ނުލާ، ސީދާ އިލެކްޝަން ކޮމިޝަނަށް ހުށައެޅުމަށް އެބައިންހޭ އެއްވެސް ކަހަލަ ގާނޫނީ ހުރަހެއް ނޫނީ، އެ އިޖުރާއަތު އެގޮތުގަ ފުރިހަމަ ކޮށްފަތޯއޭ ސީދާ އިލެކްޝަން ކޮމިޝަނާ ހަމަޔަށް އާދެވޭނީ. ނޫނީ އެ ރަށުގަ ނުވަތަ އަތޮޅުގަ ހުންނަ ފޯކަލް ޕޮއިންޓަށް ހުށައެޅުން ވެސް، އެވެސް އިލެކްޝަން ކޮމިޝަނަށް ހުށައެޅުން ކަމަށްތޯ މި ބެލެނީ، ނޫނީ މި ދެތަނަށް ހުށަ ނާޅާ ސީދާ އިލެކްޝަން ކޮމިޝަންގެ އިދާރާ މި ހުށައަޅާ ހުށައެޅުން ވެސް އެގޮތަށް ބަލައިގަނެވޭތޯ؟ ގާނޫނު ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުންނަށް އޭގެ ޖާގަ ދެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ގަވާއިދުގެ 57 ވަނަ މާއްދާގެ އިބާރާތުގަ އޮންނަނީ، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގަ ވޯޓު ނަގާ މަރުކަޒުތަކުގަ ދިމާވާ މައްސަލަތައް ބަލާ ކޮމްޕްލެއިންޓްސް އޮފިސަރުގެ ޒިންމާ، ކޮމްޕްލެއިންޓްސް އޮފިސަރުގެ ޒިންމާ އަދާކުރާނީ ވޯޓު ނަގާ ކޮންމެ މަރުކަޒެއްގަ ހުންނަ ވޯޓު ފޮށީގެ އިސްވެރިޔާއެއް. އަދި ވޯޓު ނަގާ މަރުކަޒުގެ އިސްވެރިޔާއެއް. ވޯޓު ނަގާ މަރުކަޒަށް، ށަވިޔަނީގަ އޮންނަނީ ވޯޓު ނަގާ މަރުކަޒަށް ހުށައެޅޭ މައްސަލަތައް ބަލާ ހައްލުކުރަން ޖެހޭ ކަންކަން ހައްލުކުރާނީ ކޮމްޕްލެއިންޓްސް އޮފިސަރެއް. ދެން ހާގައި އޮންނަނީ ކޮމްޕްލެއިންޓްސް އޮފިސަރުގެ ޒިންމާ އަދާކުރާނީ އިސްވެރިޔާ ކަމަށް. އޭނާއަށް ނުނިންމޭ މައްސަލަތައް ނުވަތަ ހައްލު ނުކުރެވޭ މައްސަލަތައް ހައްލުކުރުމުގަ އެހީތެރިކަން ހޯދާނީ ރަށު ފޯކަލް ޕޮއިންޓް ނުވަތަ އިލެކްޝަންސް ކޮމިޝަނުންނޭ. ވޯޓުލާ މަރުކަޒުތަކުގަ ނޫނުގަ މި އޮންނަނީ ވޯޓުލާ މަރުކަޒުތަކުގަ ދިމާވާ މައްސަލަތަކާ ގުޅިގެން ވޯޓު ފޮށީގެ އިސްވެރިޔާ، ވޯޓު ގުނުމުގެ އިސްވެރިޔާ ނުވަތަ ކޮމްޕްލެއިންޓްސް އޮފިސަރު ނިންމާ ނިންމުންތަކާ ހިތްހަމަ ނުޖެހޭނަމަ، ރަށު ފޯކަލް ޕޮއިންޓް ނުވަތަ އަތޮޅު ސިޓީ ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ޝަކުވާ ހުށައެޅިދާނެ. މާލެ ސިޓީގަ ނަމަ ޝަކުވާ ހުށައަޅަނީ ގައުމީ އިލެކްޝަންސް ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށޭ. މި މާއްދާގަ ކަނޑައެޅިފަ މިއޮތް އިޖުރާއަތަށް ބަލާއިރުގަ، ވޯޓުލާ މަރުކަޒު ތެރޭގަ ހިނގާ ކަމަކާ ގުޅިގެން ހުށައަޅާ ޝަކުވާއެއް އެ ދުވަހު އެ ގަޑީގެ އެ ވަގުތު ވޯޓުލާ މަރުކަޒުގެ އިސް ވެރިޔާއަށް ހުށައެޅިފަ އޮންނަން ޖެހޭނެ. އަދި އެގޮތަށް ހުށައެޅިފަ ނުވާ ނަމަ، އޭގެ މާ ފަހުން އެ ވާހަކަ ދައްކާ ދެއްކުން އެއީ، ފަހަރުގަ ބަހުސްގެ ބޭނުމަށް އިޖުރާއީ ގޮތުން އެއީ ހުށައެޅިދާނެ ކަމެއް ކަމަށް ބެއްޔަސް ވެސް، ވަރަށް އާދަޔާ ހިލާފު ހެކިތަކެއް ހުށައެޅިގެން ނޫނީ، އެއީ ހަމަ ހިނގި ކަމެއް ކަމުގަ ގަބޫލު ކުރެވިގެން ނުވާނެ. އެއީ ސަބަބަކީ މި ނިޒާމު މިގޮތަށް ކަނޑައަޅާފަ މިއޮތް ބޭނުމާ، މި ނިޒާމު މިގޮތަށް ކަނޑައެޅިފަ އޮތްކަން އެނގޭ އިރުގަ އެ ޝަކުވާ އެގޮތަށް ކުރެވިފަ ނެތް ނެތުން. ދެން މި މާއްދާއިން ކަނޑައަޅާފައި އިޖުރާއަތަށް ބަލާއިރު، މި އަޅުގަނޑުގެ އަސްލު ސުވާލަކީ މި ވަގުތީ ނަތީޖާ އިޢުލާން ކުރުމަށް ފަހުގަ އިނގޭތޯ މި ފޮށި ބެލެހެއްޓުމާ ހަވާލު ހުންނަ ވެރިޔާއަށް މިދެންނެވި މުއްދަތުގެ ތެރޭގަ ހުށައެޅުނު ޝަކުވާ ބަލައިގެންފަ ނުވާތީވެ، އެ ޝަކުވާ މި ރަށުގަ ހުރި ނުވަތަ އަތޮޅުގަ ހުރި ފޯކަލް ޕޮއިންޓަށް ހުށައެޅުމަކާ ނުލާ، ޑައިރެކްޓްކޮށް ވާހަކައަކީ މި އޮންނަ މުއްދަތުގެ ތެރޭގަ މި އިލެކްޝަން ކޮމިޝަނަށް ހުށައެޅުމުގަ އެބައިންހޭ އެއްވެސް ކަހަލަ ގާނޫނީ ހުރަހެއް، ގާނޫނު އެބަ ލާޒިމު ކުރޭތޯއޭ، އެފަދަ ޝަކުވާއެއް މި މުއްދަތުގެ ވަގުތީ ނަތީޖާ އިޢުލާން ކުރުމަށް ފަހުގަ މި ފޯކަލް ޕޮއިންޓު ގޮތުގަ ހުރި ރަށުގަ ހުރި މަރުކަޒަށް ނުވަތަ އަތޮޅުގަ ހުރި މަރުކަޒަށް ހުށައެޅިގެން އޭގެ ފަހުންނޭ އަންނަން ޖެހެނީ އިލެކްޝަން ކޮމިޝަނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތި ސުވާލުގެ ޖަވާބުގަ ދަންނަވަން އޮތީ، އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނާ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ގާނޫނުގައި އެބަ ބަޔާންކުރޭ، މީގަ އިންތިހާބުތަކާ ބެހޭ ކަންކަމުގަ އަމަލުކުރަން ވާނީ އެ ހުރިހާ ފަރާތަކުން ވެސް އިންތިހާބުތަކާ ބެހޭ ގާނޫނާ އެ ގާނޫނުގެ ދަށުން ހެދިފަ ހުރި ގަވާއިދާ އެއްގޮތަށޭ. އެހެންމަ ގަވާއިދުގަ ވަކި މަގެއް ދައްކާފަ އޮވެއްޖެއްޔާ އެ މަގަކުން ދާން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރެވެނީ. ދެން މި އެނޫން ގޮތަކަށް އަމަލުކުރުން މަނާކުރުމަށްވުރެ ބޮޑަށް ގާނޫނުގަ ކަނޑައެޅިގެން ވަކި އިޖުރާއަތެއް ބަޔާންކޮށްފަ ހުންނަ ކަންކަމުގަ އެމަގުން ދާން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރެވެނީ. ދެން އިއްޒަތްތެރި ފަނޑިޔާރު ސުވާލު ކުރައްވާ ކުރެއްވުމުގަ ސީދާ ކަނޑައެޅިގެން ވަކި މާއްދާއަކަށް އިޝާރާތް ކުރައްވާ ކަމަށް ވާނަމަ، އެ މާއްދާއެއް ވިދާޅުވެ ދެއްވައިފިއްޔާ އަޅުގަނޑުމެންނަށް އެ މާއްދާއާ އޭގަ އެ އޮންނަ ކަމަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވިސްނޭ ގޮތް ދަންނަވާލެވިދާނެ. އެހެން ނޫން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ގާނޫނުން އެކަން މަނާ ކަނޑައެޅިގެން ކޮށްފަ ނެތަސް، ގާނޫނުގަ ކަނޑައެޅިގެން ކަމެއް ކުރަންވީ ގޮތުގެ އިޖުރާއަތެއް ބަޔާންވެފަ އޮވެއްޖެޔާ އިޖުރާއަތާ އެއްގޮތަށް ދާން ޖެހޭނެ ކަމަށް. އަދި 57 ވަނަ މާއްދާގަ ކަނޑައެޅިފަ މިއޮތް އިޖުރާއަތުގެ ވަރަށް މުހިއްމު މަޤްޞަދެއް ވެސް އެބައޮތް. އިއްޒަތްތެރި ފަނޑިޔާރު، އެއީ ވޯޓުލާ މަރުކަޒުތަކުގެ ތެރޭގަ ހިނގިކަމަށް ބުނެ، އެ ދުވަހު އެ ވަގުތު ޝަކުވާ ހުށައެޅުމަކާ ނުލާ، މި މާއްދާއެއް އަމަލު ކުރެވިފަ އޮތް ގޮތަކާ ނުލާ، މި ހުށައެޅޭ ޝަކުވާތައް އެއީ މި އިލެކްޝަންސް ކޮމިޝަނުން ނުވަތަ ހައިކޯޓުގެ މަރުހަލާއިން ވެސް އަދި ބަލައިގަނެވި، އެކަންކަމާ ގުޅިގެން ގޮތްތަކެއް ކަނޑައެޅިގެން ދާން ފަށައިފި ކަމަށް ވާނަމަ، އަޅުގަނޑު މި ދައްކަނީ ރާއްޖޭގަ ވަރަށް ގިނަ، ވަރަށް ބޮޑު އިންތިހާބެއްގެ ވާހަކަ. އެހެންމަ ކޮންމެ ފޮއްޓަކާ ގުޅިގެން އެ އަންނަ ޝަކުވާތައް، ހަމައެކަނި މި އިންތިހާބާ ގުޅިގެން އަދި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ހައިކޯޓަށް ވެސް ވަރަށް ގިނަ އަދަދެއްގެ މައްސަލަ ހުށައެޅުނު އެ އެއްޗެހި. އެހެންމަ މި ޝަކުވާތަކަކީ ވަރަށް ގިނަ އެއްޗެއް، ބޮޑު، ވަރަށް ފުޅާ ދާއިރާއެއްގަ ބޭއްވޭ އިންތިހާބެއްގެ. އެހެންވީމަ އެ ޝަކުވާތައް އިންސާފުވެރި ގޮތެއްގަ ފުރޭނިގެން ދިޔުމަށްޓަކާ އަދި އެ ކޯޓާ ހަމަޔަށް އަންނަ ޝަކުވާތައް އިންތިހާއަށް ގިނަވެއްޖެ ކަމަށް ވާނަމަ، އެއީ ނިޒާމުގެ ތެރެއިން ހައްލުކުރުމުގަ ވެސް ވަރަށް ބޮޑެތި ގާނޫނީ ދަތިތަކާ ވެސް ކުރިމަތިލާން ޖެހޭނެ. އަދި ހާއްސަކޮށް އިންތިހާބެއްގެ ނަތީޖާ ވަކި މުއްދަތެއްގެ ތެރޭގަ ކަށަވަރު ކުރުން އެއީ އާންމު ރައްޔިތުންގެ މަސްލަހަތާ ހައްގުގަ އަދި އިންތިހާބުގެ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ ނުހަނު މުހިއްމު ކަމަކަށް ވާއިރުގަ. އާދެ، އެންމެ ރަނގަޅު އިނގޭތޯ. ސުވާލު ޖަވާބު ލިބިއްޖެ ކަމަށް މި ބެލީ. އެންމެ ރަނގަޅު. މި އިލެކްޝަން ކޮމިޝަނުން މި ޖަވާބު ދެއްވަބަލަ، އެހެން ސާފުކޮށްދެއްވަބަލަ. މި މައްސަލަތަކެއް އެބަ ހުށައެޅޭ، ކަން ހިނގާ ދިޔަ ގޮތުގެ ރިޕޯޓެއް ދެއްތޯ؟ މި ކޮންމެ ވޯޓް ފޮއްޓަކާ ގުޅިގެން ވެސް އެބަ މި ތައްޔާރު ކުރައްވާ. މި ކަން ހިނގާ ދިޔަ ގޮތުގެ ރިޕޯޓަކީ ކިހާ ބުރަދަނެއް ދެވިދާނެ އެއްޗެއްތޯ؟ އިލެކްޝަން ކޮމިޝަނުން ސާފުކޮށްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިންތިހާބުތަކާ ބެހޭ އާންމު ގާނޫނުގެ 58 ވަނަ މާއްދާއިން އެ ކަނޑައަޅާފައި އިޖުރާއަތަށް ބަލާއިރު، އަދި އަޅުގަނޑު ދެންމެގަ ފަނޑިޔާރު އުސްތާޒް ހުސެން ޝަހީދުގެ ސުވާލުގެ ޖަވާބުގަ މި ފާހަގަކުރި، އަނެއް، ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބު ގަވާއިދުގެ 57 ވަނަ މާއްދާއިން ކަނޑައަޅާފައި މަޤްޞަދަށް ބަލާއިރުގަ ހަމަ މި ޝަކުވާތައް ފުރޭނިގެން ދިޔުމާ، މި އަސްލެއް ނެތް ވާހަކަތައް، އިންތިހާބުގެ ނަތީޖާއަށް ފަހު އަސްލެއް ނެތް ވާހަކަތައް ހަމަ އެއްވެސް ކަހަލަ ހެއްކެއް ނެތި ދެއްކުން ހުއްޓުވުމަކީ އިންތިހާބުތަކާ ބެހޭ އާއްމު ގާނޫނުގެ ވަރަށް ބޮޑު މަޤްޞަދެއް. އަދި އެއީ އިންތިހާބެއްގެ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ އެކަން ކުރަން ވެސް ޖެހޭނެ ގޮތް. އެއީ އާއްމު ރައްޔިތުންނަށް ހުޅުވާލެވިގެން ބޭއްވޭ އިންތިހާބެއްގަ، ހުރިހާ ރައްޔިތުން ބައިވެރިވާ އިންތިހާބެއްގަ ރައްޔިތުންގެ ތެރޭގަ އެ އޮންނަ މި ހޭލުންތެރިކަމަކާ، އެ ހުރިހާ ކަމަކާ ގުޅިގެން މި ޝަކުވާތައް އެކި ސިފަ ސިފައިގަ އަދި ދެކެވޭ ވާހަކަތަކާ އަޑުތައް، ހާއްސަކޮށް އަޅުގަނޑުމެން ތެރޭ އިންތިހާބެއް ބޭއްވިއްޖެ މީގެ ކުރިން ވެސް ވަރަށް ޒާތްޒާތުގެ ވާހަކަތަކާ އަޑުތައް ކޮންމެ އިންތިހާބަކާ ގުޅިގެން ވެސް ފެންމަތިވޭ. އެހެންވީމަ އެކަންކަމާ ގުޅިގެން ޝަކުވާތައް އެއީ އަސްލު ޝަކުވާއަށް ނޫނީ އެއްވެސް ހިސާބަކުން ޖާގަ ނުދެވޭނެ ގޮތް ވީހާ ބޮޑަކަށް ހެދުމަށްޓަކާ، އެ ޝަކުވާގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ، މި ރިޕޯޓަކީ ހަމަ ކަނޑައެޅިގެން ވަރަށް ބޮޑު ބާރެއް އެ ލިބިދޭން ޖެހޭ ގާނޫނީ ގޮތުން ލިބިދޭ ރިޕޯޓެއް ކަމުގަ ދެކެން. އަދި އެ ސަބަބަށްޓަކާ މީގަ މި އޮންނަނީ މަންދޫބުންނަށް ސޮއެކުރުމުގެ ފުރުސަތު ދިނުން ލާޒިމް ކޮށްފަ ވެސް. އެހެންނަމަވެސް ފުރުސަތު ދިނުން ލާޒިމް ކޮށްފަ އޮންނަނީ. އެ ފުރުސަތުގެ ބޭނުން އެފަރާތުން ނުހިފުމަކީ، ނުވަތަ އޭގަ ސޮއެކޮށްފަ އެފަރާތުން ނުވުމަކީ، އެއީ އެ ފުރުސަތު ނުދޭ ކަމަށް ބަލަން ޖެހޭ ސަބަބެއް ނޫން. އެ ފުރުސަތު ނުދޭ ކަމަށް ބެލެވޭނީ އެއީ މަންދޫބަކު އެ ފުރުސަތު ނުދޭ ކަމަށް ބުނެ އެފަދަ ޝަކުވާއެއް އެއްވެސް ތަނެއްގަ ހުށަހެޅިފަ އޮވެއްޖިއްޔާ. މި އެހެންނަމަވެސް އެގޮތަކަށެއް ނެތް. ދެން މި އެ ކަންކަން އެގޮތަށް ބަލާއިރުގަ މި ރިޕޯޓުގަ ފާހަގަ ކުރެވިފަ މި ރިޕޯޓް މި ހެދޭ ބޭނުމާ ރިޕޯޓުގަ ހިމެނިފަ ހުރި ކަންކަމާ އަދި ގާނޫނު އެއަށް ބާރުދީފަ އޮތް ރިޕޯޓަކާ، އެ ގާނޫނު ބާރުދިނުމުގެ އިތުރަށް ގާނޫނު ލާޒިމްކޮށްފަ އެބައޮތް މި ރިޕޯޓް ހެދުން. އެހެންވީމާ، މި ރިޕޯޓް ހެދުން ގާނޫނު ލާޒިމް ކޮށްފަ މިއޮތީ މީގެ ގާނޫނީ ބުރަދަން ވަރަށް ބޮޑަށް ގާނޫނު ގަބޫލު ކުރާތީ ކަމުގަ އަޅުގަނޑު ދަންނަވަނީ. އަދި ހާއްސަކޮށް މީގަ މިސާލަކަށް ރިޕޯޓުގަ އޮތީ ގާނޫނުގަ ބުނާ ނުވަތަ ގަވާއިދުގަ ބުނާ މި ހިމެނެން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް މިސާލަކަށް ނުހިމެނި. އެހެން ވެއްޖިއްޔާ ރިޕޯޓުގެ ސައްހަކަމަށް ކިހާ އަސަރެއް ކުރާނެތޯ؟ އެކަމާ ގުޅިގެން ވިސްނާލާއިރުގަ ވެސް ސީދާ އެ މި ރިޕޯޓުގަ މި އިންތިޚާބެއްގެ ކަންކަން ހިނގަމުންދާ އަވަސްމިނާ އަދި އޭގެ ތެރޭގަ ހަރަކާތްތެރިވާ ބޭފުޅުންނާ އެ ބޭފުޅުންގެ ވަގުތުތައް އެ ކޮންމެ އިންތިޚާބަކާ ގުޅިގެން ވަރަށް ދިގުލާގެން ވަރަށް މި ހުއްޓުމެއް ނެތި އިންސާނުން މި މަސައްކަތްތަކެއް ކުރަނީ. ކުރާއިރުގަ އެ ތަބާ ނުވެވި އޮންނަ ނުވަތަ ގާނޫނުގަ ބުނާ ކަންތައްތަކުގެ ތެރެއިން ފުރިހަމަ ކޮށް ނުލެވި އޮންނަ ކަންތަކަކީ އެއީ ހުށަހެޅިފަ އޮންނަ ޝަކުވާގެ މައުޟޫއަށް ބަލާއިރު އެ ރިޕޯޓުގަ މިސާލަކަށް ފުރިފަ ނޯންނަ ތަންކޮޅަކީ އަޅުން މި އިޝާރަތް ކުރަނީ ކުރީ ދުވަހު އަޑުއެހުމުގަ ކޮންމެވެސް ވަރަކަށް ވާހަކަ ދެކެވުނު މިސާލަކަށް ވޯޓުލާ ފޮށި ބަންދުކުރި ގަޑި، ވޯޓުލާ ނިމުނު ގަޑި ނެތުމާ ބެހޭ ގޮތުން. އެއީ ހުށަހެޅިފައި މައުޟޫއާ ކިހާ ވަރަކަށް ގުޅޭ ކަމެއްތޯ އެ ފާހަގަކުރަން ޖެހޭ. އަދި މި ވޯޓު ލުމުގެ ކަންތައްތަކުގަ ހުރި އެހެން ލިޔެކިޔުންތަކުން އެ މައުލޫމާތު ފެންނަން ނެތް ކަމެއްތޯ އެކަންކަމަށް ރިއާޔަތް ކުރެވެން ޖެހޭ. އެކަން އެ ސީދާ އެ ނުކުތާއާ ގުޅިގެން ވަކި ޝަކުވާއެއް ހުށަހެޅިފަ ނެތްހާ ހިނދަކު ރިޕޯޓަކީ ސައްހަ ރިޕޯޓެއް ކަމަށް ވެސް ބެލެވެން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވޭ. އަދި އިއްޒަތްތެރި ފަނޑިޔާރުގެ ސީދާ ސުވާލުގަ މި ގާނޫނީ ގޮތުން ވޯޓްލާ މަރުކަޒު ތެރޭގަ ހިނގި ކަންކަން ކަށަވަރު ކުރުމަށްޓަކާ އެހެން ހުރިހާ ހެކިތަކަށްވުރެ ވަރުގަދަ ހެއްކެއް ކަމުގަ އިލެކްޝަންސް ކޮމިޝަނުން ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. މި ރިޕޯޓު ފާސިދު ރިޕޯޓެއްގެ ކަމެއް ބެލެވޭނެ ހާލަތެއް އަންނާނެތޯ؟ އަދި އިއްޒަތްތެރި ފަނޑިޔާރު، މި ރިޕޯޓު އެއީ ގާނޫނުގައިވާ ގޮތުގެ މަތިން ހާއްސަކޮށް ކަނޑައެޅިގެން ވޯޓްލުމުގެ ކަންތައްތަކުގެ ތެރޭގައި ކަނޑައެޅިފަ އެބަ ހުރި ކަމަށް ގަބޫލު ކުރެވެނީ، މި ސީދާ ގާނޫނު އަސާސީން އިންތިހާބެއްގެ ތެދުވެރިކަމާ އިންތިހާބެއްގެ އިތުބާރު ނެގެހެއްޓުމަށްޓަކާ ކަށަވަރު ކޮށްފަ ހުރި ބައެއް ކަހަލަ އިޖުރާއަތްތައް. އެކަހަލަ އިޖުރާއަތްތައް ކަށަވަރު ކުރުމުގެ ބޭނުމަށް ރިޕޯޓުގަ ހިމަނަން ގާނޫނުން ލާޒިމް ކުރާ ބައެއް ކަންކަން މިސާލަކަށް. ނުވަތަ ގާނޫނުގަ އޮތް މުޅި އިޖުރާއާތު އެކީ އެކަށް ދޫކޮށްލެވިގެން ރިޕޯޓް ތައްޔާރު ކުރެވިފަ އޮންނަ އޮތުން އެކަހަލަ ބައެއް ހާލަތްތައް އިއްޒަތްތެރި ފަނޑިޔާރު އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް މި މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތް ބޮޑަށް އަޅުގަނޑުމެން މި ބަލާލި އިރުގަ މި މައްސަލާގަ އެފަދަ ކަމެއް މި ރިޕޯޓު ފާސިދު ވެ ނުވަތަ މި ރިޕޯޓުގެ ސައްހަކަން ގެއްލިދާ ފަދަ ކަމެއް އޮތްކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. ޝުކުރިއްޔާ. މި އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން މި އަޅުގަނޑު މި އޭރު ކުރި، މި ފުރަތަމަ މި ކުރި ސުވާލާ ގުޅިގެން މި ވަކީލު ފާހަގަކުރެއްވި. މިހާރު އަޅުގަނޑު އަސްލު މި ބޭނުންވެ މި އުޅެނީ މި 20/20R6 މި ގަވާއިދު އެއީ އަނެއް ލޯކަލް ކައުންސިލް އިންތިހާބު ގަވާއިދު ދެއްތޯ އެ ގަވާއިދަކީ. އޭގަ މި 58 ވަނަ މާއްދާ އިނގޭތޯ؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު. މި ޝަކުވާ ހުށަހެޅުން ދެއްތޯ، މީގެ ހާގަ މި ބުނާ ވާހަކަތަކާ އަދި ޝަވިޔަންޏާ މި ނޫނާ މި ތަރުތީބު ކުރެވިފަ ހުރި ގޮތަށް ބަލާއިރުގަ، އިލެކްޝަން ކޮމިޝަނުން އަމަލު ކުރައްވަމުން އަންނަނީ މީގެ ކޮން ގޮތަކަށްތޯ އަސްލު ކަށަވަރު ކުރަން އަޅުގަނޑު ބޭނުންވަނީ. އެއީ މިދެންނެވިހެން ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ގުޅިގެން ޝަކުވާ ހުށަހަޅާނީ ރަށު އަވަށު ފޯކަލް ޕޮއިންޓުންނަށާ އަތޮޅު ސިޓީ އިލެކްޝަން ކޮމްޕްލެއިންޓްސް ބިއުރޯތަކަށާ ގައުމީ އިލެކްޝަން ކޮމްޕްލެއިންޓްސް ބިއުރޯއާ އިލެކްޝަން ކޮމިޝަނަށް ކަމަށް ފާހަގަކުރައްވާފައިވޭ. އެހެންވީމަ މި އަޅުގަނޑުގެ މި ސުވާލު އުފެދެނީ އިލެކްޝަން ކޮމިޝަނާ ހަމަޔަށް މައްސަލައެއް އައިސްގެން އިލެކްޝަން ކޮމިޝަނުން މައްސަލަ މި ބަލައިގަންނަނީ މި ހުރިހާ ތަނަކަށް މައްސަލަ އެ އޮންނަ ޕްރޮސީޖަރަލީ ހުރިހާ ތަނަކަށް މައްސަލަ ހުށައެޅިގެން އެ އަންނަ ތަރުތީބުން އައީމަހޭ ނޫނީ ހަމަ ސީދާ އިލެކްޝަން ކޮމިޝަނަށް މައްސަލަ އައީމަ ވެސް އެ މައްސަލައެއް ބަލައިގަންނަ ގޮތަށްތޯ މި ކުރިއަށް އޮންނަނީ. މި މާއްދާގެ ހާ އަދި ޝަވިޔަނި މި އަކުރުތައް އެތުރިފަ ހުރި ގޮތަށް ބަލާފަ އިލެކްޝަން ކޮމިޝަނުން އަމަލު ކުރުމުގަ މިހާތަނަށް އައިސް ވަނީ ކޮން ގޮތަކަށްތޯ އެކަން އަޅުގަނޑު ކަށަވަރުކޮށްލަން ބޭނުންވަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ސުވާލުގެ ޖަވާބުގަ ދެ ބަޔަކަށް އަޅުން ބަހާލާނަން. މި އެއްބަޔަކީ ގާނޫނުގަ ކަނޑައެޅިފައި އިޖުރާއަތު. ގާނޫނުގަ ކަނޑައެޅިފައި އިޖުރާއަތަށް ބަލާއިރު، ވޯޓްލާ މަރުކަޒު ތެރޭގަ ހިނގާ ކަންކަމާ ގުޅިގެން ހާއްސަ އިޖުރާއަތެއް އެބައޮތް. އެހެންވީމަ، އެ މަގުން ދާންޖެހޭނެ. އަދި އެ މަގުން ނުގޮސް މި އިންތިހާބުގެ ކެންޑިޑޭޓަކު ނުވަތަ މަންދޫބަކު ފަހުން ފާހަގަކުރާ ކަންކަމަކީ އެއީ އެ ރިޕޯޓުގަ ނެތިއްޔާމުން އެކަންކަމަށް ރިއާޔަތް ކުރެވިގެން ނުވާނެ. ރިޕޯޓާ މެދު އެ ސުވާލު އުފައްދާ އެކަށީގެންވާ ސަބަބުތަކެއް ނެތި. ދެން ދެވަނަ ބައެއްކަމަށް އަޅުގަނޑު މި ފާހަގަކުރި ކަމަކީ، މީގެ ވާގޮތަކީ އިއްޒަތްތެރި ފަނޑިޔާރު މި އިންތިހާބުތަކާ ބެހޭ ގާނޫނާ ގަވާއިދުގެ ތެރޭގަ އެބަހުރި ދީފަ މިސާލަކަށް ވޯޓު އަލުން ގުނުމާ މި ގުނުމުގެ ކަންތަކުގަ ވެސް މިސާލަކަށް އެބަ ބަޔާންކޮށްފަ އެ އަޅުން ހަނދާންވަނީ 50 ވަނަ މާއްދާއެއް އެއީ ވޯޓު އަލުން ގުނަން ޖެހޭ ހާލަތް. އޭގަ ވެސް އިލެކްޝަންސް ކޮމިޝަނަށް އޭގެ ޒާތުގަ އަމިއްލަ ކަމެއް ފާހަގަ ކުރެވުނީ. ފާހަގަ ކުރެވިއްޖިއްޔާ އިލެކްޝަންސް ކޮމިޝަނަށް އެކަމުގަ ވަކި ގޮތެއް ނިންމާ ފިޔަވަޅުތަކެއް އެޅޭ ގޮތަށް މި އޮންނަނީ. އެހެންވެ މީގެ ވާގޮތަކީ އިއްޒަތްތެރި ފަނޑިޔާރު މި ޝަކުވާ ހުށައެޅުމުގެ ނިޒާމުގައި އިޖުރާއަތުން ބޭރުން ވެސް މީހަކު މިސާލަކަށް ސިޓީއެއް ފޮނުވީ، ޝަކުވާއެއް ފޮނުވީ، ފޮނުވީމާ އެކަން ހަގީގަތަކީ އިލެކްޝަންސް ކޮމިޝަނުގެ ސަމާލުކަމަށް އެކަން އަންނާނެ. އެހެންވީމަ ސަމާލުކަމަށް އައިމާ އިލެކްޝަންސް ކޮމިޝަނަށް އެކަން ސަމާލުކަމަށް އައިމާ އެއީ ބަލަން ޖެހޭ ކަމެއްކަމަށް ގަބޫލު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އެކަން އިލެކްޝަންސް ކޮމިޝަނުން ބަލާ ފިޔަވަޅު އަޅާ އެކަމުގަ މި ނިންމަން ޖެހޭ މިސާލަކަށް ވަކި ވޯޓު ފޮއްޓެއް އަލުން ގުނަން ޖެހޭ ހާލަތެއްގަ ގުނުން. އެކަހަލަ ކަންކަން އިލެކްޝަންސް ކޮމިޝަނުން މި އަމަލު ކުރާ ގޮތް ސީދާ ބަލާފިއްޔާމުން މިސާލަކަށް ފެނިދާނެ. ދެން ފަހަރުގަ އޭރަށް މައްސަލަ ހުށައަޅާ ފަރާތަށް ގަބޫލު ކުރެވިދާނެ. މިސާލަކަށް އޭނަ މައްސަލަ ހުށައެޅީތީ އިލެކްޝަންސް ކޮމިޝަނުން ކުރި ކަމަކަށް. އެހެންނަމަވެސް، ގާނޫނުގެ ދަށުން އިލެކްޝަންސް ކޮމިޝަނަށް އެ ވޯޓު ލާ ވަކީލް އަޅުގަނޑު އެހެން ތަންކޮޅެއް ދުރަށް ހެން މި ވަޑައިގެންނެވެނީ. އިނގޭތޯ އަޅުގަނޑު މި ބޭނުންވާ މަޤްޞަދާ ތަންކޮޅެއް ދުރަކަށް. މިހާރު މި މާއްދާގެ ހާގަ މި ފުރަތަމަ ޖުމްލަ ނިންމުމަށް ފަހުގަ މި އެބަ ބަޔާންކުރޭ. މިގޮތުން އާއްމު ގޮތެއްގަ ރަށުން ހުށަހަޅާ ޝަކުވާތައް ހުށަހަޅާނީ އެރަށެއްގައި ގާއިމްކޮށްފައިވާ ރަށު އަވަށު ފޯކަލް ޕޮއިންޓަށޭ. އަތޮޅެއްގައި ހިމެނޭ ރިސޯޓްތަކާ ސިނާއީ މަސައްކަތްކުރާ ތަންތަނުގެ ވާހަކަ އޭގެ ފަހުން އެބަ. އެހެންވީމަ އަޅުގަނޑު އަސްލު މި ސުވާލު އުފެދިގެން މިއުޅެނީ މިގޮތުން އާއްމު ގޮތެއްގަ ރަށުން ހުށަހަޅާ ޝަކުވާތައް ހުށަހަޅާނީ އެރަށެއްގަ ގާއިމްކޮށްފައިވާ ރަށު އަވަށު ފޯކަލް ޕޮއިންޓަށޭ. އެއީ އިންތިޚާބަށް މި ލޯކަލް ކައުންސިލް އިންތިޚާބާ ގުޅިގެން ޝަކުވާއެއް ހުށަހަޅާ ކަމުގަ ވާނަމަ، މި މާއްދާގަ މި ބުނަނީ މިހެންނޭ. އެހެންވީމަ އިލެކްޝަން ކޮމިޝަނުން މައްސަލައެއް ބަލައިގަތުމުގަ ކިހާވަރަކަށްތޯ އެ މިކަންކަމަށް ރިއާޔަތް ކުރަނީ މިދެންނެވިހެން ރަށަށް މައްސަލަ، ރަށުގަ ހުރި ތަނަކަށް މި ރަށުން ހުށަހަޅާ ޝަކުވާތައް ހުށަހަޅާ ކަމުގަ ވާނަމަ، އެރަށެއްގަ ގާއިމްކޮށްފައިވާ ރަށު އަވަށު ފޯކަލް ޕޮއިންޓަށް ހުށަހެޅުންތޯ ބެލުމަށް މި އެކަންކަމަށް، އެކަން އަޅުގަނޑު އަސްލު ސާފުނުވެގެން މިއުޅެނީ. އިނގޭތޯ؟ ދެންމެ އުސްތާޛު ހަބީބު އިޝާރާތެއް ކުރައްވާފަ އޮތީމަ އަޅުގަނޑު ޖަވާބު ދެއްވިޔަސް އެންމެ ރަނގަޅު. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ފުރަތަމަ ވޯޓްލާ މަރުކަޒުގެ ތެރޭގަ މި ކަމެއް ހިނގާގެން އެ ކަމެއް ގަވާއިދާ ޚިލާފު ކަމެއް ހިނގާގެން ވޯޓް ފޮށީގެ ވެރިޔާއަށް ހުށަހެޅުމުން އެ ޝަކުވާއެއް ނުބަލާފިއްޔާ، އެ ރަށުގަ ހުންނަ ފޯކަލް ޕޮއިންޓަށް ހުށަހެޅުމަށް މި އޮންނަނީ އަޅުގަނޑުމެންގެ ގަވާއިދު ހަމަ އެގޮތަށް މުޅިން ބައްޓަން ކުރެވިފަ. އޭގެ މަޤްޞަދަކަށް މި އޮންނަނީ ފޯކަލް ޕޮއިންޓަކީ އެ ރަށުގަ މިސާލަކަށް ކަނޑޫދޫއަށް ބަލާ ކަމަށް ވަންޏާ ކަނޑޫދޫގަ އަޅުގަނޑުމެން ބަހައްޓާފަ ހުންނަ ފޯކަލް ޕޮއިންޓަކީ އެދުވަހު އެތާނގަ ވޯޓްލާ މަރުކަޒުގަ ހިނގާ ހުރިހާ ކަމަކާ ބެހޭ ގޮތުން އިލެކްޝަން ކޮމިޝަނަށް ރިޕޯޓް ކުރަން ހުންނަ މީހާ. އެތާނގަ ގަވާއިދާ ޚިލާފު ކަމެއް ހިނގާ އެކަން ކޮށްފިއްޔާ، ވޯޓް ފޮށީގެ ވެރިޔާ ނުބަލާފިއްޔާ، އެކަމަށް އެންމެ ފުރަތަމަ ގޮސް އެޓެންޑް ވެސް ކުރެވޭނީ އެކަން ފޯކަލް ޕޮއިންޓަށް. ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް ހިނގާފިއްޔާ، އޭނަގެ ފަރާތުން އެ އަތޮޅު ފޯކަލް ޕޮއިންޓަށް އެބަހުރޭ، އަތޮޅު ފޯކަލް ޕޮއިންޓަށް ވެސް އެ ވާހަކަ އޭނަ ރިޕޯޓް ކުރާނެ. އެކަހަލަ ނިޒާމަކަށް އަޅުގަނޑުމެން މިކަން މި ބައްޓަން ކޮށްފަ މި އޮންނަނީ. އަދި ގަވާއިދުގަ އެ ކަނޑައެޅިފަ މި އޮންނަނީ ހަމަ އެގޮތަށް. އިނގޭތޯ؟ އެ ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު ބޭނުން. އިނގޭތޯ؟ އާދެ، މައްސަލަ ހުށަހެޅި ފަރާތުން އަޅުގަނޑަށް ސާފުކޮށްދެއްވަބަލަ. މި އެދުވަހުގަ މި ހިނގާދިޔަ ކަންތައްތަކާ ގުޅިގެން މި ރަށުގަ ނުވަތަ އަތޮޅުގަ ހުރި މި ފޯކަލް ޕޮއިންޓަށް މައްސަލައެއް ހުށަހަޅާފަ ވޭތޯ، މި ހުށަހަޅާފަ ނުވާނަމަ ހުށަ ނާޅުއްވާ އޮތީ ކީއްވެގެންތޯ ސާފުކޮށްދެއްވާ. މައިކް އޮންކޮށްލަ ދެއްވާ، މިއުޓް. ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ އިލެކްޝަން ކޮމިޝަނުން ވަރަށް ބޮޑަށް އަސްލު ހަގީގަތުގަ އެބޭފުޅުން ގާނޫނު މުޅިން ޝަކުވާ ނިޒާމް އަސްލު ގާނޫނީ ބުރަދަން ގެއްލުވާލައިފި. އެއްވެސް އަސާސެއް ނެތް ގޮތުގަ އެއީ އިންތިހާބާ ބެހޭ ގާނޫނުގެ ފަސްޓް، އިންތިހާބްތަކާ ބެހޭ ގާނޫނު، އާންމު ގާނޫނު، އެއީ ގާނޫނު ނަންބަރު 2008/11، އެ ގާނޫނުގެ 62 ވަނަ މާއްދާ، އެއީ ގާނޫނު އަސާސީގެ ވެސް 170 ވަނަ، 170ގެ ފަހަތުގަ މި ބަޔާންކުރާ މާއްދާގެ ދަށުން އިންތިހާބާ ބެހޭ ޝަކުވާ އުފަންވެގެން މި އަންނަނީ ދުސްތޫރުން. އޭގެ ށަވިޔަނީގެ ބަޔާން އެބަ ކުރޭ، އިންތިހާބާ ބެހޭ ގާނޫނުގެ ތަފްސީލީ ގޮތެއްގެ ބަޔާންކޮށްފަ އޮންނަން ވާނެ. އެ މާއްދާގެ 62 ވަނަ މާއްދާގެ ދަށުން ބާރު ލިބިގެން އެބައިން ހާއްސަ ގަވާއިދެއް ހަމައެކަނި ޝަކުވާ ހުށަހެޅުމާ ބެހޭ ގޮތުން އެކުލަވާލާފަ އޮތް. އިލެކްޝަން ކޮމިޝަނުން ގާނޫނީ ބާރު ލިބިގެން އެއީ އިންތިހާބްތަކާ ގުޅިގެން ޝަކުވާ ނުވަތަ މައްސަލަ ހުށަހެޅުމާ އެކަންކަން ބެލުމުގަ އަމަލުކުރާނެ އިޖުރާއަތުތައް ބަޔާންކުރާ ގަވާއިދު. އެ ގަވާއިދުގެ ނަމަކީ ނަންބަރަކީ 2020/R-15. ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢުކޮށް، އާންމުކޮށް ޝާއިޢުކޮށްފަވާ ގަވާއިދެއް. މި ގަވާއިދަކީ، މި ގަވާއިދުގެ އަށްވަނަ ނަންބަރަށް ޖެހިލާ އިރުގަ ޝަކުވާ ނުވަތަ މައްސަލަ ހުށަހަޅާނެ ތަންތަން އަށްވަނަ ނަންބަރުގަ އެބަ ބަޔާންކުރޭ. ގާނޫނުގެ ނައްސު އަޅުގަނޑު ދަންނަވާލާނަން. ގާނޫނޭ އަޅުގަނޑު މި ދެންނެވީ ގާނޫނު އަސާސީގެ ގާނޫނު މަފްހޫމް މާނަކޮށްދީފަވާ މަފްހޫމަށް ބަލާއިރު ގަވާއިދެއް. މި ގަވާއިދުގެ ދަށުން ޝަކުވާ މައްސަލަ ހުށަހެޅޭނީ އަންނަނިވި ތަންތަނަށެވެ. އެކެއް ހާގަ ބަޔާންކުރަނީ ރަށްރަށުގެ ރަށު ފޯކަލް ޕޮއިންޓް، އަތޮޅު ފޯކަލް ޕޮއިންޓް، ސިޓީގެ ސިޓީ ފޯކަލް ޕޮއިންޓް، އަތޮޅު އިލެކްޝަންސް ކޮމްޕްލެއިންސް ބިއުރޯ ހުރިނަމަ އެތަންތަން. ހާ ށަވިޔަނި ނޫނު. ރާގަ މި ބަޔާންކުރަނީ ސިޓީ އިލެކްޝަންސް ކޮމްޕްލެއިންސް ބިއުރޯ ހުރިނަމަ އެތަނަކަށް. އެހެންނަމަވެސް މި މާއްދާގެ އެންމެ ފަހަތު ކާފަށް އަންނައިރުގަ އެބަދޭ އިސްތިސްނާއެއް. މި މާއްދާގެ ހާ އާ ށަވިޔަނި އާ ނޫނު އާ ރާގާ އެހެން ބަޔާންކޮށްފަ އޮތް ނަމަވެސް، ގައުމީ އިލެކްޝަންސް ކޮމްޕްލެއިންސް ބިއުރޯ އަށް ޝަކުވާ ނުވަތަ މައްސަލަ ހުށައެޅުމުގެ ފުރުސަތު މި ގަވާއިދުގެ ހަވަނަ މާއްދާގަ ވާ ފަރާތްތަކަށް ލިބިގެން ވެއެވެ. އެ މާއްދާގެ ހަވަނަ މާއްދާއަށް ޖެހިލާ އިރުގަ އިންތިހާބާ ގުޅޭ ޝަކުވާ މައްސަލަ ހުށައެޅުމުގެ ހައްގު އަންނަނިވި ފަރާތްތަކަށް ލިބިގެން ވާކަމަށް ބަޔާން ކުރުމަށް ފަހުގަ ހާގަ އިންތިހާބުގަ ވޯޓްލުމުގެ ހައްގު ކޮންމެ ދިވެހި ރައްޔިތެއް އިންތިހާބުގަ ވާދަކުރާ މިހާރު ތިކަންތައް ސާފު އިނގޭތޯ. އަޅުގަނޑަށް ހަމައެކަނި މި ސާފުކޮށްލަން ބޭނުންވީ މި ދެންނެވި ގޮތަށް މި އެދުވަހު އެއްވެސް ޝަކުވާއެއް މި ރަށުގަ ހުރި ފޯކަލް ޕޮއިންޓަށް ނުވަތަ އަތޮޅު ފޯކަލް ޕޮއިންޓަށް ހުށަހެޅިފަ ވޭތޯއޭ މި ތިފަރާތުން ހުށަހެޅުއްވިތޯ ނުވަތަ ނޫންތޯ އެކަން ފުރަތަމަ ސާފުކޮށްލަން ބޭނުންވަނީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެން ޝަކުވާތައް ހުށަހަޅާފަ އޮންނާނީ ގާނޫނުގަ ބަޔާންކުރި ހަމަ އިޖުރާއަތްތައް އިލެކްޝަނުން ވެސް އެ ދަންނަވާ މަގްސަދު ވެސް ހާސިލްވާ ގޮތަށް. މި ހަމަ ސުވާލަށް ޖަވާބު ދެއްވާ. މި ދެންނެވި ރަށުގަ ނުވަތަ އަތޮޅުގަ އެގޮތުން ގާނޫނުގަ ބަޔާންކުރަނީ ވޯޓް. އާދެ، އަތޮޅު ކޮމްޕްލެއިންސް ބިއުރޯއަށް ވެސް އަޅުގަނޑުމެން ވާނީ ހުށަހަޅާފަ ޝަކުވާ. އަދި ވޯޓްލަމުން ދިޔައިރުގަ ކޮމްޕްލެއިންސް އޮފިސަރުގެ ގޮތުގަ ގާނޫނު ބަޔާންކޮށްފައިވާ ފުރަތަމަ އަޅުގަނޑު ހުށަހެޅިން ޝަކުވާއެއް އެއީ މެންދުރެއްހާއިރު، ވޯޓް ލަމުން ދިޔަ ދުވަހުގެ މެންދުރެއްހާއިރުގަ ގާނޫނާ ހިލާފަށް ވޯޓު ނެގުމުގެ ޝަކުވާއެއް. އެ ޝަކުވާ އަޅުގަނޑުމެން އަނގަބަހުން ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ގޮތަށް ކޮމްޕްލެއިންސް އޮފިސަރަށް އެއީ ވޯޓްލާ މަރުކަޒުގެ ވެރިޔާއަށް ހުށަހަޅާފަ އިންނާނެ. ހަމަ އެ ވަގުތުގަ އެ ޝަކުވާ އަޅުގަނޑުމެން އިލެކްޝަން ކޮމްޕްލެއިންސް ބިއުރޯއަށް، އަތޮޅު ކޮމްޕްލެއިންސް ބިއުރޯއަށް ހުށަހަޅާފަ އިންނާނެ. އޭގެ ފަހުގަ މި ދާއިރާގެ ވަގުތީ ނަތީޖާ އިއުލާން ކޮށްފަ މި އިންނަނީ 11 ވަނަ ދުވަހު. 11 ވަނަ ދުވަހު އަޅުގަނޑު މި ދަންނަވަނީ 10 ވަނަ ދުވަހުގެ ރޭގެ ފަތިހުގެ ވަގުތެއްގަ. ހަމަ 11 ވަނަ ދުވަހުގެ ރޭގަ އަޅުގަނޑުމެން އެއްޗިސްތައް ތަކުރާރުކޮށް ބަލާފަ، ރަނގަޅަށް ބަލާފަ، 11 ވަނަ ދުވަހުގެ ރޭގެ ދަންވަރުގަ ވޯޓްލާ ފޮށީގަ އުފެދުނު ޝަކުވާތަކާ ގުޅިގެން އެ ޝަކުވާތަކަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހައްލެއް ނުލިބުމުން އިލެކްޝަން ކޮމިޝަނަށް ހުށަހަޅާފަ އަތޮޅު ކޮމްޕްލެއިންސް ބިއުރޯއަށް، އިލެކްޝަން ނެޝަނަލް ކޮމްޕްލެއިންސް ބިއުރޯއަށް ލިޔުމުން އެ ޝަކުވާ ހުށަހަޅާފަ އިންނާނެ. ނަތީޖާ އިއުލާން ކުރިތާ 24 ގަޑިއިރު ނުވަނީސް. 24 ގަޑިއިރު ނުވަނީސް. އާދެ، އެންމެ ރަނގަޅު އިނގޭތޯ. އާދެ، އެހެން މިހާރު މި މައްސަލައަށް އަސްލު ކަނޑައެޅިފަ ވަގުތު ވެސް ހަމަވެފަވުމާ އެކީގަ ޝަރީއަތުން މި ނިންމާލުމުގެ ގޮތުން ކޮންމެ ފަރާތަކަށް ވެސް 2 މިނެޓުގެ ފުރުސަތެއް މި އަރުވަނީ. އެހެންވީމަ، ކުރިން ދެއްކެވި ވާހަކަތައް ތަކުރާރު ނުވާނެ ގޮތަށް އެ ވަގުތުގެ ބޭނުން ހިއްޕެވުމަށް ޝަރީއަތުން ހުރިހާ ފަރާތްތަކަށް ވެސް އިލްތިމާސް ކުރަން. ފުރަތަމަ މި މައްސަލަ ހުށަހެޅި ފަރާތް. މައިކް. އަޅުން ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މުހިއްމު ދެ ނުކުތާއެއް އެބައިން. އަޅުގަނޑު އިއްޒަތްތެރި ފަނޑިޔާރު ކިބައިން އިޒުނައަށް އެދެން. 2 މިނެޓެއް ވިދާޅުވީމަ އެއީ އަޅުގަނޑަށް މި ލިޔުންތައް ލިބިފަ މި އިންނަނީ މިއަދު 12 ޖެހިއިރު. ތަދައްޚުލުވި ފަރާތުން އެބައޮތް ހުށަހަޅާފަ އެބޭފުޅުން ފާހަގަކުރެއްވި ކަންތައްތަކެއް، ހާއްސަކޮށް އޭގެ އެބައޮތް ލޭއައުޓެއްގެ ގޮތުގަ ކުރެހުމެއް ހުށަހަޅާފަ. އެހެންވީމަ އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑަށް ވާހަކަ ދައްކަން ފުރުސަތު ނުލިބި ކަމަށް ވާނަމަ، އަޅުން ގަބޫލުކުރަނީ އެކަށީގެންވާ ފުރުސަތެއް ނުލިބި މައްސަލައިގެ ދައުވާ މައުޟޫއަށް އަސަރު ކޮށްފާނެ ކަމަށް. އެހެންވީމަ ހާއްސަކޮށް އެ ނުކުތާއާ ބެހޭ ގޮތުން އަޅުގަނޑު ފަނޑިޔާރުގެ އިޒުނައާ އެކީގަ އެދެން. އަޅުގަނޑު ތަކުރާރެއް ނުކުރާނަން، ކުރީގެ ވާހަކަތަކެއް ވެސް ނުގެންނާނަން. އެހެންނަމަވެސް އަލަށް އިލެކްޝަން ކޮމިޝަނުން މި ހުށައެޅި ލޭއައުޓާ ބެހޭ ގޮތުން އަޅުގަނޑު ބޭނުން މެޓީރިއަލް ފެކްޓްތަކެއް ބަޔާންކޮށްދޭން. ކުރިން ޝަރީއަތަށް ހުށައެޅިފަ ހުރި ހެކީގެ އަލީގަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަށް ލިބިފަ މި އޮތް ވޯޓްލާ މަރުކަޒުގެ ލޭއައުޓް ކަމަށް ބަޔާންކޮށްފަ ލިޔުމެއް. އެ ލިޔުމަށް ޖެހިލާއިރު އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ކުރީދުވަހު އަޑުއެހުމުގެ މަޖިލީހުގަ، ޝަރީއަތުގެ މަޖިލީހުގަ، ފުރަތަމަ ދުވަހު ބޭއްވުނު ޝަރީއަތުގެ މަޖިލީހުގަ އަޅުގަނޑުމެން ވޯޓް ލަމުން ދިޔައީ، ވޯޓް ގުނަމުން ދިޔައީ 10، 15 ވަރަކަށް ފޫޓު ދުރުގައޭ ބުނީމަ، އިލެކްޝަން ކޮމިޝަނުން އޭތި ބުއްދި ގަބޫލު ނުކުރާ ހަމައެއް ކަމަށް ބަޔާންކޮށް، 15 ފޫޓު 10 ފޫޓުގެ ކްލާސްރޫމެއްގައޭ ބަޔާންކުރީމަ، އެ ހިސާބުން ޝަރީއަތުން ސުވާލު އުފައްދަވާފަ ހުރި މައްސަލައެއް މި މައްސަލައަކީ. ދެން މި މައްސަލާގަ އެ ޝަރީއަތުގެ އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން އެބައޮތް ހުށަހަޅާފަ، ވޯޓް ފޮށި ހުރި ތަން ހުށަހަޅާފަ އިންއިރު، 27 ފޫޓު ފުޅާ މިނުގަ އަނެއްކާ 27.3 އެބަ ހުށަހަޅާފަ. އެހެންވީމަ އެ ދުވަހު ވެސް އެމީހުން އެ ދެއްކި ވާހަކަޔަކީ އަޅުގަނޑު ބަޔާންކުރި ގޮތަށް 15 ފޫޓު 10 ފޫޓު ނޫންކަން ފާހަގަކޮށްލަން. ދެވަނަ ނުކުތާއަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، 1.5 ފޫޓު ހުރި މޭޒު، 1.5 ފޫޓުގެ ފުޅާމިން ކަމަށް ބަޔާންކޮށްފަ އިންނަނީ މޭޒުގަ ހުންނަނީ. އަސްލު އެބޭފުޅުން ފާހަގަކުރަން ބޭނުންވަނީ 3 ފޫޓެއް ހުރީ ވޯޓްލާ، ވޯޓް ކަރުދާސްތައް ބަހައްޓާފަ ހުރި މޭޒާ އޮބްޒާވަރުން ނޫނީ ބަލަން ބޭނުން މީހުންނާ. ކަނޑައެޅިގެން ދޮގެއް. އަޅުގަނޑު ސާބިތު ކޮށްދޭނަން މި ނުކުތާ. އެއީ 1.5 ފޫޓު، އެއީ 18 އިންޗި. 18 އިންޗި ބަޔާންކޮށްފަ މި އިންނަނީ ކަރުދާސްތައް ބެހެއްޓިފަ ހުރި މޭޒުގެ ވާހަކަ. އެހެންނަމަވެސް ވީޑިއޯއިންނާ ފޮޓޯތަކުން އެގްޒިބިޓް ގޮތުގަ ވޯޓް ގުނަމުން ދިޔައިރުގަ، ބާތިލް ވޯޓް ކަނޑައަޅަމުން ދިޔައިރުގަ، ސައްހަ ވޯޓް ކަރުދާސްތައް ގުނަމުން ދިޔައިރުގަ، ވަރަށް ސާފުކޮށް ފެންނާނެ އެތަނުގަ ދެބަރިއަށް މޭޒު ޖަހާފަ ހުރިކަން. އަޅުގަނޑު މި ދަންނަވަނީ އެންމެ މޭޒެއް ނޫނޭ ހުރީ، ދެ މޭޒެއް. އެ މޭޒުތަކަކީ المعروف لا يعرف، އެ ސީޣާ އެ ގާއިދާގެ ދަށުން ބަލާއިރުގަވެސް އާންމުކޮށް ކޮންމެ ސްކޫލެއްގަވެސް ކިޔަވަން ބޭނުންކުރާ މޭޒު. މިނިމަމް އެއް މޭޒުގަ 18 އިންޗި ހުންނާނެ. ޝައްކެއް ނެތް ކަމެއް އެއީ. 18 އިންޗިއާ 2 ފޫޓާ ދެމެދު ފުޅާމިނުގަ އެންމެ މޭޒެއްގަވެސް ހުންނާނެ. އެހެންވީމަ އެބޭފުޅުން އެތަނުން އެ އިންނަނީ އެއް މޭޒު އުނިކޮށްލައްވާފަ. އަޅުގަނޑު ކަށަވަރުކަމާއެކީގަ ދަންނަން ކެރޭ، އެ ލޭއައުޓްގަ 1.5 ފޫޓު ޖަހާފަ އެ އިނީ ކަނޑައެޅިގެން ގަސްތުގަ ވަކި ޑިސްޓެންސެއް ހުރިކަން ބަޔާންކުރުން ނުވަތަ ދޭހަކުރުމުގެ ގޮތުން 3 ފޫޓު ނުވަތަ 3 ފޫޓަށްވުރެ ބޮޑު މިނެއް ކަނޑައެޅިގެން ދޮގު ޝަރީއަތަށް ދީފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑު ދަންނަވާނީ ދެން ލައިނަށް ބަލާއިރުގަ ލައިންނަށް މީހުން ސެކިއުރިޓީ ލައިން ނޫނީ ޕޯލް ލައިންނަށް އިންނަނީ ގޮނޑިއެއް ބާންދާފަ، ގޮނޑީގެ އިށީންނަ ބަޔާ އޮބްޒާވަރުންނާ ކުރިމައްޗަށް ކުރިމަތިލާފަ. ފެންނާނެ ޝަރީއަތަށް ހުށަހެޅިފަ ހުރި ވީޑިއޯ ހެކިތަކުން. އެހެން ނަމަވެސް އޭގަ ޓޭޕް ތަތްކޮށްފަ އިންނަނީ ލެގޭ ބައިގަ. ލެގޭ ބައިގަ ޓޭޕް ތަތްކޮށްފަ އިންނައިރު އޭގެ މާނަޔަކީ އިށީންނަން އެ އިންނަ ގާތްގަނޑަކަށް ފޫޓު ވަރެއް، 1 ފޫޓުގެ ޖާގައެއް އިންނާނެ ޓޭޕަށްވުރެ ބޭރުގަ. އެ ޖާގަ ހުސްވާ ހިސާބުން އަދި މީހުން އިށީނދެގެން ތިބި ތަނާ ދޭތެރޭގަ މި ބަޔަކު ހިނގާނެ، މީހަކު ޖެހިލުމެއް ނެތި ހިނގާނެ ޖާގައެއް އޮވޭ. އެހެންވެއްޖެ އެވެސް 3 ފޫޓު. ތި ނުކުތާއާ ގުޅިގެން މިދެންނެވި މި އެތަން ހުރި ގޮތާ އެކަންކަމާ ގުޅިގެން ވަރަށް ތަފްސީލްކޮށް ތި ފަރާތުން ހުށަހަޅުއްވާފަ ހުރި މި ވީޑިއޯތަކުގަ ވެސް ފާހަގަކުރަން ބޭނުންވާ ކަންކަން ހުރި. ދެން އެފަރާތުން ވިދާޅުވެފަ އޮތް އެއްޗެއް އެ އިލެކްޝަން ކޮމިޝަނަކުން ވެސް ނޫން ހަގީގަތުގަ އެ ކުރެހުމެއް ހުށަހަޅުއްވާފަ އޮތީކީ. އިނގޭތޯ؟ އަޅުގަނޑު އެ ނުކުތާ ފާހަގަކޮށްލީ އަޅުގަނޑަށް ލިބުނު ޑޮކިއުމެންޓެއް ވީމަ އެއީ ހަގީގަތާ ހިލާފް، މުޅި ތަން ހުރި ގޮތާ ހިލާފް ޑޮކިއުމެންޓެއް ކަމަށް. އެހެންވީމަ މި ކުރިއަށް އޮތް މިނެޓެއް ތެރޭގަ ނިންމާލަދިނުން ޝަރީއަތުން އެދެން. އިނގޭތޯ؟ މި ވަގުތު ވެސް ގޮތަށް. އާދެ. އިންތިހާބުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު މި ހުށަހަޅާ ހުރި ޝަކުވާއާ ބެހޭ ގޮތުން އަޅުގަނޑު ފަހު ބަހެއްގެ ގޮތުގަ ދަންނަވާލަން އޮތީ، އިންތިހާބެއްވިޔަސް އަދި ކޯޓު އަމުރެއްވިޔަސް ނުވަތަ ކޯޓު ހުކުމެއްވިޔަސް ސައްހަވާނީ ދެގޮތަކުންނޭ. އެއްގޮތަކީ، އެ ކޮންމެ ބާވަތެއް އާންމު ގޮތެއްގަ ބާތިލްވާ އުސޫލު އެއީ ދިވެހިރާއްޖޭ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ޚިލާފުވުން. އެގޮތަށް އެބަހުރި މިހާތަނަށް ސުޕްރީމް ކޯޓް، ހައި ކޯޓުން ނިންމަވާފަ ހުރި ގަޒިއްޔާތައް އަޅުގަނޑު ދަންނަވާލާނަން. 2014 HC-ISH01 އަލީ އިބްރާހިމް ވާސަސް އިލެކްޝަން ކޮމިޝަން. މީގަ ވެސް ހައިކޯޓް ފަނޑިޔާރުން ބަޔާންކުރައްވާފަ އެބަހުރި ގާނޫނު އަސާސީއާ ހިލާފަށް އިންތިހާބު ބާތިލް ކުރުމުގަ، އިންތިހާބު ބާތިލް ކުރުމުގަ ހިލާފަށް ކުރާ ކޮންމެ ކަމަކީ ބާތިލް ކަމެއް ކަމުގައި ގާނޫނު އަސާސީގެ 265 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައި އޮތުމުގެ އިތުރުން، ވެރިކަން ހިންގާ ފަރާތުންނާއި، ރައްޔިތުންގެ ފަރާތުންނާއި، ރައްޔިތުންގެ މަޖިލީހުންނާއި، އަދުލު އިންސާފު ގާއިމްކުރު ބާރުންނާއި، އަޅުގަނޑު މި ދަންނަވާލަނީ ހުކުމުގެ ނައްސު އިނގޭތޯ. ބާރުންނާއި، މުސްތަގިލް ކޮމިޝަންތަކާއި، މުސްތަގިލް މަގާމްތަކުގައި ތިބި މީހުންނާއި، ދައުލަތުގެ މުއައްސަސާތަކުންނާއި، ދައުލަތުގެ މަގާމްތަކަށް ހަވާލުވެ ތިބި މީހުންނާއި، އެންމެހާ ރައްޔިތުން ގާނޫނު އަސާސީއަށް އަމަލުކޮށް، ގާނޫނު އަސާސީގައިވާ އެންމެހާ ކަންތައްތަކަށް ފުރިހަމަ ކިޔަމަންވެ އަމަލު ކުރަން ވާނެ ކަމަށް ގާނޫނު އަސާސީގެ 290 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ އޮންނަ ކަމަށާ، އެހެންކަމުން ގާނޫނު އަސާސީއާ ގާނޫނުތަކުގަ ބަޔާންކޮށްފަ އިންތިހާބުތަކާ ހިޔާލު ހޯދުމުގެ އާއްމު ވޯޓުތައް ނެގުމުގަ ޝަރީއަތުން ކަނޑައަޅާ ވަގުތުތަކަށް އިޙްތިރާމް ކުރުމަށް ހަމަ ޝަރީއަތުން އެދެން އިނގޭތޯ؟ އާދެ، އެހެންވެ އަޅުގަނޑު މި ދަންނަވާލަނީ މި، އަނެއް، މި އިންތިހާބީ ޝަކުވާގަ، އިންތިހާބާ ބެހޭ އިންތިހާބީ ޝަކުވާ ގޮތުގަ 2004ގެ 1 ނަންބަރު ގަޒިއްޔާ، 2011 ވަނަ އަހަރުގެ 1 ނަންބަރު ގަޒިއްޔާ، އެއީ ހައިކޯޓުގެ 2009 ވަނަ އަހަރުގެ 1 ނަންބަރު ގަޒިއްޔާގެ ވެސް ކަނޑައަޅާފައިވާ ރުކުންތައް އެބަ ފުރިހަމަ ވޭ. ދެން އޭގެ އިތުރުން ސްޕެސިފިކަލީ ގާނޫނު ނަންބަރު އިންތިހާބުތަކާ ބެހޭ އާއްމު ގާނޫނުގެ 65 ވަނަ މާއްދާއަށް ބަލާއިރު، އެއީ ހާއްސަ ގޮތެއްގަ އިންތިހާބު ބާތިލްވާނެ ގޮތް. އެގޮތަށް ބަޔާންކުރާއިރުގަ ވެސް އޭގެ ސޮދުރުގަ މި ބަޔާންކުރަނީ، އޭގެ ތިރީގަ ބަޔާންކުރާ ތިން ހާލަތަކުން ކުރެ، ތިން ސަބަބުން ކުރެ ސަބަބެއް ވުޖޫދު ވެފަ، އޭގެ އިތުރުން ނަތީޖާއަށް އަސަރެއް ކުރުން. އެ ނުކުތާތަކަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ތާ ކަނޑޫދޫގެ 1 ނަންބަރު ވޯޓް ފޮއްޓާ ބެހޭ ގޮތުން، އެ 65 ވަނަ މާއްދާގެ ސޮދުރަށް ފަހުގަ ބަޔާން ކުރާ ތިން ހާލަތުގެ ތެރެއިން ފުރަތަމަ ނަންބަރުގަ ބަޔާން ކުރާ ހާލަތް އެކަށީގެންވާ ނުފޫޒު. ދެވަނަ ނަންބަރު ދޫކޮށްފަ އެއީ ރިޝްވަތު، އެއެއް ނޫން. ތިންވަނަ ނަންބަރުގަ ބަޔާން ކުރާ ގާނޫނާ ޚިލާފު މި ތިން ހާލަތު ވުޖޫދު ވެއްޖެ ކަމާ މެދު އިލެކްޝަނުން ވެސް އިއުލާން އިންކާރެއް ނުކުރައްވާ ތިންވަނަ ހާލަތު ހާއްސަކޮށް. ދެން އެއަށްފަހުގަ މި އޮތް ނުކުތާއަކީ އުންސުރަކީ، ބާކީ އޮތް އުންސުރަކީ އަސަރެއް ފޯރާފިތޯ، އަސަރެއް ފޯރާފިތޯ ބަލާއިރު އަޅުގަނޑު ތަފްސީލްކޮށް ސާބިތުކޮށް ބަޔާންކޮށްދީފަ ހުންނާނެ ހެކީގެ ގޮތުގަވެސް. މީގެ ވަގުތީ ނަތީޖާއެއް އިލެކްޝަނުން ފާހަގަކުރާތީ އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ ވަގުތީ ނަތީޖާއެއް މިހާރު ނޫން. ދެން އިތުރަށް ޝަރީއަތުން މި ވަގުތު އަރުވާކަށް ގަސްތެއް ނުކުރަން އިނގޭތޯ؟ އެހެންވީމަ ޝަރީއަތުން ދެން ފުރުސަތު އަރުވާނީ މި މައްސަލާގަ އިލެކްޝަން ކޮމިޝަނަށް. ކުރިއަށް ގެންދަވާ އިލެކްޝަން ކޮމިޝަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ ވަރަށް ހުލާސާކޮށް ދަންނަވާލަން ބޭނުންވަނީ މައްސަލަ ހުށަހެޅި ފަރާތުން ޝަރީއަތުގެ މަޖިލީހުގަ ވިދާޅުވަނީ މި ވޯޓްލާ މަރުކަޒުގަ ވޯޓު ގުނި މީހުންނާ މި އެތާ ހާޒިރު ތިބި މީހުންނާ ދެމެދުގަ ހުރީ 15 ފޫޓު ކަމަށް. މައްސަލަ ހުށަހެޅި ފޯމުގަ 4.8.3.2ގަ ވިދާޅުވެފަ އޮވޭ 10 ފޫޓު ދުރުން ދައްކާފަ އޮތްކަމާ، 3 ފޫޓު މޭޒެއްގެ އަނެއް ފަރާތުން 3 ފޫޓު ކައިރިއަށް ޖެހޭ ވާހަކަ. ހަމަ އެ ވާހަކަ 4.8.5.2ގަ 3 ފޫޓު 2 ފޫޓަށް ބަދަލުވެފަ އޮވޭ. އެހެންވީމަ، މި ދަންނަވާ ކަންކަން މިގޮތަށް ހުރީމަ، މި ވޯޓްލާ މަރުކަޒާ ގުޅިގެން އެ ކޮށްފައި ޝަކުވާތަކަކީ އޭގެ ޒާތުގައި އަސާސެއް ނެތް ޝަކުވާތަކެއްކަން އެނގޭ. ދެވަނަ ކަމަކީ، މި މައްސަލަ ހުށަހެޅުއްވި ފަރާތުން ފޯމުގަ ފާހަގަކުރައްވާފަ އޮންނަނީ ދެ ކެންޑިޑޭޓެއްގެ ދެމެދުގަ، ހަތަރު ކެންޑިޑޭޓެއްގެ ވާހަކަ. އޭގެ ތެރެއިން ދެ ބޭފުޅެއްގެ ދެމެދުގަ ހަ ވޯޓުގެ ފަރަގެއް، އަނެއް ދެ ބޭފުޅެއްގެ ދެމެދުގަ ހަތް ވޯޓުގެ ފަރަގެއް އުޅޭ ކަމަށް މި ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓުން އެނގޭ ގޮތުގަ އެފަރާތުން ސުވާލު އުފައްދާ އަދި ފަހުން ކޮމްޕްލެއިންސް ބިއުރޯއިން ހުށަހެޅުއްވި މައްސަލަޔަކީ ވެސް އެންމެ ފަރާތަކުން ލީ ވޯޓެއްގެ ކާމެދު ސުވާލު އުފައްދާ ހުށަހަޅުއްވާފަ އޮތް މައްސަލައެއްކަން އެނގޭ. އެހެންވެ މިކަންކަން މިހެން ހުރީމަ، މި މައްސަލާގަ އިންތިހާބަށް އަސަރު ކުރާ ވަރުގެ ކަމެއް ހިނގާފަ އޮތް ކަމަށް ގަބޫލު ކުރެވޭ ފަދަ ކަންތައްތަކެއް ހުރި ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން ނުދެކޭ ވާހަކަ އަދި އިލެކްޝަންސް ކޮމިޝަންގެ ޖަވާބު ފޯމުގައި އެދިފައިވާ ގޮތުގެ މަތިން މައްސަލަ ނިންމަވައިދެއްވުމަށް އެދޭ ވާހަކަ. ޝުކުރިއްޔާ. އާދެ، މި މައްސަލައަށް ތަދައްޚުލުވި ފަރާތް ޕީޕީއެމް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، މައްސަލާގަ މި ތަދައްޚުލުވި ފަރާތުން ބޭނުންވަނީ، ތަދައްޚުލުވި ފަރާތުން އަޅުގަނޑުގެ ނަމަކީ ޢަބްދުލް ހަންނާން އަޙްމަދު، A025024. އަޅުގަނޑު ބޭނުންވަނީ ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ މާދަމަޔަކީ ހުވާކުރުމުގެ ރަސްމިއްޔާތު ލޯކަލް ކައުންސިލްގެ އިންތިޚާބުގަ ހޮވުނު ކެންޑިޑޭޓުން ހުވާކުރުމުގެ ރަސްމިއްޔާތު އޮންނަ ދުވަސް ކަމަށް ވާތީ، މައްސަލާގަ އަދި މިހާތަނަށް އަމުރެއް ނެރުއްވާ ދެއްވާފަ ނުވުމާއެކު، މިރޭގެ ނިޔަލަށް ނަމަވެސް މާދަމާ ވުމުގެ ކުރިއަށް ވަގުތީ އަމުރެއް ނެރެދެއްވުން މައްސަލަ ހިސާބަށް ނުނިމޭ ކަމަށް ވަންޏާ. ޝުކުރިއްޔާ. އާދެ، މައްސަލާގެ ތަދައްޚުލުވެފައިވާ ދެ ފަރާތަށް ޝަރީއަތުން ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ނަދީމް އިބްރާހިމް، މި މައްސަލަ ތަދައްޚުލުވި ތިން ފަރާތުގެ ވަކީލެއްގެ ހައިސިއްޔަތުން. ދެން އަޅުގަނޑު އެދެން އަޅުގަނޑުވެސް މި މައްސަލާގަ ހުށަހެޅިފައިވާ އަނެއް ލިޔުމުގެ މާނަ ހުށަހެޅިފަ މި މައްސަލަ ނިމުމުގަ އަޅުގަނޑުމެން މި މައްސަލަ ހުށަހެޅިފަ ބަޔާނަށް ރިއާޔަތްކޮށްދިނުމަށް އެދޭ ވާހަކަ އަޅުގަނޑުމެން ދަންނަވަން. ޚުލާސާ ގޮތެއްގަ އަޅުގަނޑުމެން މި ތަދައްޚުލުވެފައި ބަޔާނުގަ ފާހަގަކޮށްފަ ވާނީ މި މައްސަލާގަ މި ކުރީ އަޑުއެހުން ވެސް މިއަދުގެ އަޑުއެހުން ވެސް ބޮޑަށް ވާހަކަ ދެއްކެވި މައްސަލައެއް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މައިގަނޑު ދެ ކަމެއް އޮތް މި ފަރާތުގެ މައްސަލާގެ އަސާސް ބިނާކޮށްފަ އޮތީ އެ ޔޫސުފް ހުސެއިންގެ ބަދަލުގަ އެހީތެރިޔަކު ހަމަޖެއްސުން ކަމާ ގުޅޭ ގޮތުން ހުށަހަޅާ ޝަކުވާއާ އަދި ވޯޓު ދީ ސަރަހައްދުގަ ވޯޓު ގުނަމުން ދިޔައިރު އެކަށީގެންވާ ދުރުމިނެއް، އެކަށީގެން ނުވާ ވަރަށް ދުރުމިނެއް ހުރެގެން ވޯޓު ގުނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާ ކަމަށް ބުނެ ފަރާތުން ބޮޑާ ބޮޑަށް މައްޗަށް. އެކަމަށް ބަލާ ޔޫސުފް ހުސެއިން ބަދަލުގަ ފަރާތް އައްޔަން ކުރި ކަންތަކާ ގުޅޭ ގޮތުން ފާހަގަކޮށްފަ ވާނީ، މި ކުރީގަސް ޔޫސުފް ހުސެއިން ވޯޓުލުމުގެ ވޯޓު ދާފަ ވަނީ ހަމަ އެހީތެރިޔަކާ އެކުގަ މީ ކުރީގަ ލިބުނު ހުރިހާ ވޯޓުތަކެއްގަ ވެސް ހަމަ ދާފަ ވަނީ ވޯޓުލުމުގެ އެހީތެރިޔަކާ. އެކަމަކު އެކަމާ ގުޅޭ ގޮތުން މީ ކުރީގަ އެއްވަރަށް ފަރާތަށް ޝަކުވާއެއްގޮ އަދި އެކަމަކަށް ބަދަލެއް އައިސްފައެއް ނުވޭ. އަދި މިފަރާތުން މިހާރު ޔޫސުފް ހުސެން ވޯޓުލުމާ ގުޅޭ ގޮތުން ހުށަހެޅި ޝަކުވާއެއް އަޅުގަނޑު އިލެކްޝަން ކޮމިޝަނުން ވަނީ ގޮތެއް ނިންމާފަ. އެހެން އެ ޝަކުވާ ގުޅޭ ގޮތުން ވޯޓަށް އަސަރު ކުރާ ފަދަ ސަބަބެއް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ދެވަނަ ކަމަކަށް އެ ވޯޓު ގުނި ކަރުދާސް ގުނުމުގަ އެކަށީގެންވާ ދުރުމިނެއް ނުވޭ. އެކަމަކު އަޅުގަނޑުމެން ފާހަގަކޮށްލަމުން މި ހުށަހަޅާފައި، އަޅުގަނޑު ހުށަހަޅާ ކުރެހުމުގަސް ވާނެ މި ވޯޓު ގުނަމުން ދިޔައިރުގަ ޚާއްޞަކޮށް އެފަރާތުން މި ފާހަގަކުރާ ފަސް ވޯޓެއްގެ ވާހަކަ، އެ ބާތިލްކުރި ފަސް ވޯޓެއްގެ ވާހަކަ ފާހަގަކުރާއިރުގަ އެ ފަސް ވޯޓާ ގުޅޭ ގޮތުން އެކަންކަން ވަރަށް ތަފްސީލު ގޮތެއްގަ ހުރިހާ ފަރާތަކަށް ދެއްކުމުގެ ގޮތުން ވޯޓު ފޮށީގެ އިސް ވެރިޔާ އެ މޭޒުގެ ކުރިއަށް ޖެހި ވީހާވެސް ކައިރިއަށް އޮބްޒާވަރުންނާ އަދި މަންދޫބުންގެ ކައިރިއަށް އެންމެ ޖެހެން އެންމެ ކައިރިއަށް ޖެހިގެން އެ ފަސް ވޯޓުގެ ކަންކަން ވަރަށް ސާފުކޮށް ކިޔާދީފަ ވާނެ. އަދި އަޅުގަނޑު ބަޔާނުގަ އެކަންކަން ވާނެ ތަފްސީލް ކޮށްދެއްވާފަ. އަދި އަޅުގަނޑު ހިތުން މި މައްސަލާގެ އެފަރާތުން މި ހުށަހަޅާފައިވާ ޝަކުވާ ފޯމުގެ 8.4، 8.8، 8.3.2 ގަސް އެބަ އެނގޭ މި ކަމާ އެ ވިދާޅުވާ ފަސް ވޯޓާ ގުޅިގެން އެފަރާތުން ހުށަހެޅި ޝަކުވާ ގުޅިގެން ކަންތައް ކުރި ގޮތް އެ ފޯމުން ވެސް އެބަ އެނގޭ. އެ ޝަކުވާއާ ގުޅިގެން އެ ސާފުނުވާކަމަށް ބުނުމުން ވޯޓު ފޮށީގެ ވެރިޔާ ކުރިއަށް ޖެހި ވީހާވެސް ގާތަށް މަންދޫބުންނާ އަދި އޭރު ތިބި އޮބްޒާވަރުންނާ ކައިރިއަށް ޖެހި އެ ފަސް ވޯޓުގެ ކަންތަކާ ގުޅޭ ގޮތުން އެފަރާތުން ސާފުކުރަން ބޭނުން ހުރިހާ ކަންކަމެއް އެފަރާތަށް ސާފުކޮށްދީފަ. އެހެންވީމަ ޝަކުވާ ހުށަހެޅި ފަރާތުގެ ބަޔާނުން ވެސް އެބަ އެނގޭ އެފަރާތް އެކަމަށް އެޑްރެސް ކުރިކަން އަދި އެކަމާ ގުޅޭ ގޮތުން އެބުނާ ދުރުމިން ކައިރިކޮށް އެ ހިސާބަށް ކައިރިވުން ހުރިކަން. ދެން އަޅުގަނޑު ހުށަހަޅާފަ ކުރެހުމުން ވެސް އެނގޭނެ އެ މަންދޫބުންތައް ތިބީ، މަންދޫބުންނާ އަދި އޭގެ އިތުރުން އޮބްޒާވަރު މި ތިބީ ހަމަ އެންމެ ފުރަތަމަ ދެވަނަ ލައިންގަ. އެހެން އެ ދެ ލައިންގަ ތިބޭއިރުގަ އެ ވޯޓު ފޮށީގެ އިސް ވެރިޔާ ދޭތެރޭގަ 10 ފޫޓުގެ ދުރުމިނެއް ނުހުންނާނެ. އަޅުގަނޑުމެން ހުށަހަޅާ ކުރެހުމަށް ބެލުން ވެސް އެނގޭނެ އެކަން އެގޮތަށް ހުންނާނެކަން. ދެން ހަމަ ފަހު ކަމެއް ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ، މި އެފަރާތުން ވިދާޅުވާ ގިނަ ޝަކުވާތަކެއްގެ ވާހަކަ ފާހަގަކުރިއިރު، ހަމަ ހަގީގަތުގަ މި މައްސަލަ މިފަދަ ވޯޓެއް ނިމިގެން ދާއިރުގަ މި ކަން ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓަކީ މުޅި ޝަކުވާ ހުށަހެޅި ފަރާތްތަކަށް ވެސް އަދި މައްސަލައެއް އުފެދިގެން އަންނައިރު ވެސް އެންމެ އަސާސީ އެއް ލިޔުން. މި ލިޔުމުގަ ސައްހަކަން ކަށަވަރުކުރުމަށްޓަކާ އެ ފަރާތްތަކުން ސޮއިކުރަން އެ އޮންނަ އޮތުމަކީ ޝަކުވާތައް މި ލިޔުމުގެ ތެރެއަށް، ލިޔުމުގެ ތެރެއަށް ހިމެނި އެ ޝަކުވާ ގޮތުގަ ބޭއްވުމަށް ނޫނީ އެއީ މައްސަލައިގަ އަސަރުކުރާ ފަދަ ކަމެއް ކަމަށް ވާނަމަ އެކަން މުހިއްމު ކަމެއް ކަމަށް ވާނަމަ އެކަން ހިމެނުމަށްޓަކާ އޮތް ލިޔުމަކީ އެ ކަން ހިނގާދިޔަ ރިޕޯޓް. އެހެންވީމަ އެ ރިޕޯޓް ތައްޔާރުކުރަން ވަގުތާ ހަމަ އެ ފަރާތްތައް ތިބެން އެބަ ލާޒިމް ކުރޭ. އެ މުހިއްމު ޝަކުވާ އެ ފަރާތް އެއްކަމަކަށް ވާނަމަ އެ ފަރާތް އެބައޮތް ފުރުސަތު އެ ނިމޭ ވަގުތު އެ ތައްޔާރުކުރާ ނިމޭ ވަގުތުގަ އެ ފަރާތްތަކުން ހާޒިރުވެ ތިބުމަށް އަސްލު މި ކަން ހިނގާދިޔަ ރިޕޯޓު ހިމެނޭ. އެ ފަރާތްތައް ތިބިކަމަށް ވާނަމަ އެ ފަރާތްތަކުން އޭގަ ސޮއިކުރަން ފުރުސަތު ލިބިދޭ. އަދި ފުރުސަތު ލިބިދޭ އިރުގަ އެ ފަރާތުން ބޭނުންވާ ޝަކުވާއެއް އޭގަ ހުށަހެޅުމުގެ ފުރުސަތު އެބައޮވޭ. އެހެންވީމަ، އެ ވިދާޅުވާ ފަސް ވޯޓެއްގެ ޝަކުވާއަކީ، މައްސަލައަށް އަސަރު، ވޯޓަށް އަސަރު ކުރާ ފަދަ ޝަކުވާއަކަށް ވާނަމަ، އެ ފަރާތްތަކަށް އެ ޝަކުވާ ހިމެނުމުގެ ފުރުސަތު އޮތް ރިޕޯޓް ތައްޔާރު ކުރުން. އެހެންނަމަވެސް އެ ފަރާތްތައް އެ ތައްޔާރު ކުރުން ވަގުތުގަ ނެތުން އޮންނަ ބަލަނީ އެ ހައްގު އެ ފަރާތްތަކުން ދޫކޮށްލާފައި އޮތީ. އެހެންވީމަ، މި މައްސަލާގަ އަދި އިލެކްޝަނުން ފާހަގަކުރި ކަންތައްތަކާ، އަދި އަޅުގަނޑު މި ބަޔާނުގަ ފާހަގަކުރި ކަންތައްތަކާ ރިއާޔަތްކޮށް މި މައްސަލާގެ އިލެކްޝަނުން އެދިފައިވާ ގޮތަށް މި މައްސަލަ ނިންމާދިނުމަށް ވެސް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި މި މައްސަލައާ ގުޅިގެން ޝަރީއަތުން ބޭއްވުނު އަޑުއެހުންތައް މި ނިމުނީ. ދެން މައްސަލާގަ ގޮތެއް ކަނޑައެޅުން އޮންނާނީ. އެކަން ވީހާވެސް އަވަހަކަށް ޝަރީއަތުން އަންގާނެ. އަދި މި ތަދައްޚުލުވި ފަރާތުން، ޕީޕީއެމްގެ ފަރާތުން ފާހަގަކުރި ގޮތަށް މި މައްސަލާގަ މި ވަގުތީ އަމުރަކަށް ވެސް އެދިފަ ވާތީއާ އެކީގަ އެކަމާ ދޭތެރޭގަ ޝަރީއަތުން ގޮތެއް ނިންމަން ޖެހޭ ކަމަށް ފެންނަ ހާލަތެއްގަ މި ދެންނެވި މައްސަލަޔާ ދޭތެރޭ ގޮތެއް ނިންމުމުގެ ކުރިން މި އެކަމާ އެ އަމުރާ ދޭތެރޭ ގޮތެއް ނިންމަން ޖެހޭ ކަމަށް ފެންނަ ނަމަ، އެކަމަށް ވެސް ޝަރީއަތުން ފިޔަވަޅު އަޅާ އެކަމަށް އަމަލު ކުރާނެ ވާހަކަ ދަންނަވަން. ޝަރީއަތުން ތާވަލު ކުރެވުނު މިއަދުގެ އަޑުއެހުމުގެ މަޖިލިސް މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.